ތަރުތީބުވި ކޯނިތަކުން އަރިހަށް އައިސް ހުއްޓި މިހެން ކެރިތިބެ މި ވެދުން ކުރަމުން. މަރްޙަބާ ޤައުމުގެ ރައީސަށް ދަންނަވާ. ފަޚުރުވެތި ލަފުޒުން މި ތާރީފާނަނީ. މަލުގެ ރާނީ ކަމަށް މިވާ ފިނިފެންމަލުން. ލޮލަށް މި ދާސްތާކަށް ވެދުން ވެސް ކޮށްލަނީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا تتلى عليه آياتنا ولى مستكبرا، ولى مستكبرا كأن لم يسمعها، كأن لم يسمعها كأن في أذنيه وقرا، فبشره بعذاب أليم. إن الذين آمنوا وعملوا الصالحات لهم جنات النعيم. خالدين فيها، وعد الله حقا، وهو العزيز الحكيم. خلق السماوات بغير عمد ترونها، وألقى في الأرض رواسي أن تميد بكم، وبث فيها من كل دابة، وأنزلنا من السماء ماء فأنبتنا فيها من كل زوج كريم. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ޕީއެންސީގެ ރައީސް އަދި ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރ އަދި ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ އަޅުގަނޑުމެންގެ ކެމްޕޭން މެނޭޖަރ، ހީވާގި ކެމްޕޭން މެނޭޖަރ އިބްރާހިމް ފަލާޙް، މާލޭ ސިޓީ ކައުންސިލަށް ވާދަކުރައްވާ ޕީއެންސީގެ މޭޔަރ ކެންޑިޑޭޓް މޫސާ ޢަލީ ޖަލީލް، އަދި މާލޭ ސިޓީ ކައުންސިލްގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް ވާދަކުރައްވާ ޕީއެންސީގެ ކެންޑިޑޭޓް އާޝިޔަތު އަލައިކާ އަދްނާން، އެކި ދާއިރާތަކަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނާ މިރޭގެ މި ޙަފްލާއަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިރޭގެ މި އުފާވެރި ޙަފްލާ ފެށިގެން މިދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅު ދެއްވީ ޔަޢުލާ މުޢާޒް. އާދެ، ދިވެހިންގެ ރާއްޖެ 23 މިރޭގެ މި ހިތްގައިމު ޙަފްލާއަކީ ހަމަ ގައިމުވެސް ރޯދަ މަހުގެ ފުރަތަމަ ދިހައިގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެން އެއްތަންވެގެން ބޭއްވޭ ވަރަށް ހިތްގައިމު، ވަރަށް އުފާވެރި މެހެފިލެއް. އާދެ، ރޯދަމަހުގެ ފުރަތަމަ ދިހައިން އަޅުގަނޑުމެންނާ ބައްދަލު ކުރިއިރު، އަޅުގަނޑުމެން މި ރޯދަމަހު މި ކުރި އަޅުކަމާ އަދި ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް މާތް ﷲ ބައްލަވާ ވޮޑިގެންނަވާށި. އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން ކުރާ ހުރިހާ ހެޔޮ ޢަމަލުތަކަށް ވެސް ބައްލަވާ ވޮޑިގެންނަވާށި. އާދެ، ރޯދަމަހާ އެކީގަ އަޅުގަނޑުމެން ދީނީ ވާޖިބްތައް އަދާކުރުމުގަ ވަރަށް އިސް ދައުރެއް އަދާކުރަމުން ދާއިރު، އަޅުގަނޑުމެންގެ ޤައުމީ ޒިންމާތަކާ އަދި އަޅުގަނޑުމެންގެ ފަރްދީ ޒިންމާތަކާ އެކީގަ ވެސް އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. ސިޔާސީ ޕާޓީއެއްގެ ހައިސިއްޔަތުން މިއަދު މި ޕާޓީއަށް ކުރިމަތިވެފައި އެންމެ ބޮޑު އެންމެ މުހިއްމު ކަމަކީ ލޯކަލް ކައުންސިލް އިންތިޚާބު ކަމަށްވާތީ، މި އިންތިޚާބަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން މިދަނީ ވަރަށް ފޯރިއާއެކީގަ އެތައް ގިޔަރެކެއް މައްޗަށް ޖައްސަމުން އެ މަސައްކަތުގަ ހަރަކާތްތެރިވަމުން. އަޅުގަނޑުމެންނަށް މިކަމުގަ އެންމެ ބޮޑު ހިތްވަރެއް ލިބެނީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަމަޟާން މަހުގެ ދުވާލުގެ ގަޑިތަކުގަ ވެސް އެމަނިކުފާނު އަޅުގަނޑުމެންނާއެކީގަ ގޭގެއަށް ވަޑައިގެން ޑޯ ޓު ޑޯ ޖައްސަވާ، އަދި ހަމައެހެންމެ މި ކެމްޕޭން ކާމިޔާބު ކުރެއްވުމަށްޓަކާ ކުރައްވާ މަސައްކަތުން އިންޝާﷲ އަޅުގަނޑުމެން މި އިންތިޚާބު ކާމިޔާބު ކުރާނީ އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑު ތަނުން. މިރޭގެ މި ޙަފްލާއަކީ ވަރަށް އުފާވެރި ޙަފްލާއެއް. ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން މިރޭގެ މި ޙަފްލާގަ ތިބޭފުޅުންނާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާނެ. އެންމެ ފުރަތަމަ މިރޭގެ ޙަފްލާގަ ތިބޭފުޅުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާނީ ޕީއެންސީގެ ނާއިބު ރައީސް، މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް އަޙްމަދު ޝިޔާމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ޕީއެންސީގެ ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ ލޮބެތި ހީވާގި އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް، ޕާލަމެންޓްރީ ގުރޫޕްގެ، ޕީއެންސީ ޕާލަމެންޓްރީ ގުރޫޕްގެ ލީޑަރ އަދި ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފައިވާ އިންތިޚާބުގެ މެނޭޖަރ، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، މާލެ ސިޓީއަށް ކުރިމަތިލައްވާ އަޅުގަނޑުމެންގެ އުއްމީދީ ކެންޑިޑޭޓް، މާލެ ސިޓީގެ މޭޔަރ ކެންޑިޑޭޓް މޫސާ ޢަލީ ޖަލީލް، ޑަބްލިއުޑީސީގެ ރައީސާގެ މަގާމަށް ކުރިމަތިލައްވާ ޕީއެންސީގެ ކެންޑިޑޭޓް، މާލެ ސިޓީގެ ކައުންސިލަށް ކުރިމަތިލައްވާ އަދި ޑަބްލިއުޑީސީއަށް ކުރިމަތިލައްވާ ހުރިހާ ކެންޑިޑޭޓުން، ޕީއެންސީގެ މަޖިލިސް މެމްބަރުން، މިތަނަށް ވަޑައިގެން ތިއްބެވި ރައީސުލްޖުމްހޫރިއްޔާއަށް އަދި ޕީއެންސީއަށް ތާއީދު ކުރައްވާ އެންމެހާ ދިވެހި ލޮބެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރައީސް އަޅުގަނޑަށް މި މަހައްލު ތަންކޮޅެއް ކުޑަވޭ އެބަ. ރައީސް ބައިވެރިވެވަޑައިގަންނަވާ މިފަދަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ މިފަދަ ޖަލްސާތައް އަޅުގަނޑަށް މިހާރު މިފަދަ މަހައްލުތައް ކުޑަވާތަން މި ފެންނަނީ. ވަރަށް ގިނަ ބޭފުޅުން މިތަނުގެ އެތެރޭގަޔާ ބޭރުގަ ކޮޅަށް އަދި މަގުމަތީގަ ވެސް ތިއްބެވިތަން މި ފެންނަނީ ވަރަށް އަޅުމެން ރޯދަމަހެއްގަ ވަރަށް ދެރަވެސް ވޭ. އެހެންނަމަވެސް، އެނގިވަޑާންނާނެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަބަދުވެސް ރައްޔިތުންނާ ގާތުން، ރައްޔިތުންނާ ގާތުން ރައްޔިތުންގެ ޚިޔާލު އަޑުއައްސަވާ، އަދި އެ ޚިޔާލުފުޅުތަކުގެ އަލީގަ ސަރުކާރު ހިންގެވުމުގެ ކަންކަން، ރައްޔިތުންނާ ގުޅުން ހުރި ކަންކަން އެ ޚިޔާލުތަކުގެ އަލީގަ ބަދަލު ކުރައްވާ، އެ ޚިޔާލުތަކުގެ އަލީގަ އެ ގެންނަންވާ ކުރިއެރުމެއް ގެނެސްގެން މަސައްކަތްޕުޅު ކުރައްވާ ވެރިއެއް. އާދެ، ރަމްޟާން މަހެއްގަ ސިޔާސީ ގޮތުން އެހާ އަޑުގަދަކޮށް ވާހަކަ ދައްކާކަށް ނެތިން. އެހެންނަމަވެސް، އަޅުގަނޑަށް ހީވަނީ މި ޕޯޑިއަމްގަ އަޅުގަނޑު ހުއްޓުނީމާ ވަރަށް ގިނަ ބޭފުޅުން ސާފު ކޮށްލަން ބޭނުންވާ ބައެއް ކަހަލަ ކަންކަން އަޅުގަނޑުމެން ކަހަލަ ސިޔާސީ މީހަކު ޕޯޑިއަމްގަ ހުރީމަ ބޭނުން ވެދާނެތީ. މިހާރު ދިވެހިރާއްޖޭގަ އެންމެ ގަދަޔަށް ދެކެވޭ ވާހަކަޔާ ގުޅިގެން އަޅުގަނޑު އެބަހުރި ދެތިން ވާހަކައެއް ދަންނަވާލަން. އަޅުގަނޑުމެން ކުރަން މިއުޅެނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުމެން މިއުޅެނީ، އަޅުގަނޑު ކުރިން ދަންނަވާފިން، ރައީސުލްޖުމްހޫރިއްޔާއަކީ ރައްޔިތުންގެ ޚިޔާލު ވަރަށް ގިނައިން ހޯއްދަވާ ބޭފުޅެކޭ. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރެއްވި ބޭފުޅަކު، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ގޮތަށް މަސައްކަތްޕުޅު ކުރެއްވި ތަނެއް އަޅުގަނޑުމެން ނުދެކެން. އެހެންވެގެން، ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުން އަރިހުން ސުވާލެއް އައްސަވާތީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ރައްޔިތުން ގާތުން ސުވާލެއް، ރައްޔިތުން އަރިހުން ސުވާލެއް އަހާތީވެ އެކަން މާ ބޮޑުވެގެން މިއުޅެނީ. އެކަމަކު، މިބޭފުޅުން ދައްކަވަނީ ޑިމޮކްރަސީގެ ވާހަކަވެސް. މިބޭފުޅުން ވިދާޅުވަނީ ޑިމޮކްރަސީގަ އެންމެ މުހިއްމީ ރައްޔިތުން ކަންކަމުގަ ދެކޭ ގޮތްކަމަށް، ރައްޔިތުންގެ ބައިވެރިވުން ކަމަށް މިބޭފުޅުން ގަދައަށް ދައްކާ ވާހަކަ. އެކަމަކު، މިބޭފުޅުންނަށް މިކަންކަން ކުރައްވަން ލިބިވަޑައިގެންނެވި ފުރުސަތުގަވެސް މީގެން ކަމެއް ކުރެއްވީކީ ނޫން. އަދި އެހެން މީހަކު މިކަން ކުރައްވާ، އެހެން ފަރާތަކުން މިކަން ކުރައްވާތީވެ، އެކަން ވެސް ކަމުދިޔައީކީ ނޫން. އެކަމަކު ޑިމޮކްރަސީ. އާދެ، އަޅުގަނޑުމެން މިއުޅެނީ ރައްޔިތުންގެ ޚިޔާލު ހޯދާލަން. ރައްޔިތުންގެ ޚިޔާލު ކަމެއްގަ ހޯދާލަން މިއުޅެނީ ކަމެއް ކުރުމަށްޓަކާ. މީގެ ކުރިން އެނގިވަޑައިގަންނަވާނެ ގާނޫނު އަސާސީއަށް ގެންނަ އިސްލާހުތަކުގެ ވަކިން ހާއްސަކޮށް، ގާނޫނު އަސާސީގެ 262 ވަނަ މާއްދާގަ އެ ބުނާ ކަންކަން ކުރުމުގަ އެބައޮވޭ ޕަބްލިކް ރިފަރެންޑަމަކަށް ދާން އެބައޮވޭ. އެހެންނަމަވެސް، ރައްޔިތުން މަޖިލީހުގެ ވަކި އަޣްލަބިއްޔަތެއް އޮތްކަމަށް ވަނީނަމަ، ރައްޔިތުން ގާތު ނާހާ، މީގެ ކުރިން ރައްޔިތުން ގާތު އަހަން ޖެހޭ ކަންކަން، އެހެންނަމަވެސް، ރައްޔިތުން ގާތު ނާހާ ކޮށްފަ އޮތް ތާރީހު އަޅުމެންނަށް މާ ދުރަކު ނޫން އެބަ ފެނޭ. އެހެންނަމަވެސް، އަޅުގަނޑު މި ވާހަކަ، މިއަދުގެ ވާހަކަ ފެށުމަށްޓަކާ މި ދެންނެވި ފަދައިން، ރައީސުލްޖުމްހޫރިއްޔާއަކީ ރައްޔިތުންގެ ގާތުން ކަންކަން އަޑު އައްސަވާ، އަދި ކަމެއް ކުރެއްވުމުގެ ކުރީގަ މި ސަރުކާރުގަ އެންމެ މުހިއްމު ބޮޑެތި ޑިސިޝަންތައް ނެންގެވިއިރުގަ، އެންމެ ބޮޑެތި ޑިސިޝަންތަކުން ފެށިގެން ތަންކޮޅެއް އާދައިގެ ކަމަށް ހީވާ ކަހަލަ ޑިސިޝަންތައް ނެންގެވިއިރުގަސް އަޅުމެންނަށް ފެނުނު ރައްޔިތުން ގާތުން އެއްސެވި ތަން. އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިގެން 2024 ވަނަ އަހަރު ފުރަތަމަ ނިންމެވި ކަމަކީ، އެއްކަލަ ރައްޔިތުން މަޖިލީހުގަ މިދެންނެވިހެން ވަކި އަޣްލަބިއްޔަތެއް އޮވެގެން، ގާނޫނު އަސާސީން ސީދާ ރައްޔިތުން ގާތު އަހަން ޖެހޭ ވޯޓު ނާހާ، އޭގެ ތެރެއިން އިން ލޫޕް ހޯލެއްގެ ތެރެއިން މީގެ ކުރިން ކުރި ކަންތައްތައް މަނާ ކުރެއްވި. ރައްޔިތުންނާ ގުޅުންހުރި، ގައުމާ ގުޅުންހުރި، ގައުމުގެ ސިޔާދަތާ، ގައުމުގެ ރައްކާތެރިކަމާ، ގައުމުގެ ސަރަހައްދާ، އަދި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނާ އެކީގަ މިވާ އިޖްތިމާޢީ އަހުދު، އިޖްތިމާޢީ އެއްބަސްވުމަށް ބުރޫ އަރާ ފަދަ ކަންކަން ކުރާއިރުގަ، މީގެ ކުރިން އެ ހޯއްދެވި ލޫޕްހޯލް ބަންދުކުރެއްވި. ރައްޔިތުން ކުރެން ނާހާ އެ ކުރަމުންދިޔަ ކަންތައްތައް. ދެން އެނގިވަޑައިގަންނަވާނެ 2024 އެމަނިކުފާނު ވެރިކަން ފެށުނީ. އެހެންނަމަވެސް ވެރިކަން ފެށުނުތަނުން އެމަނިކުފާނަށް އެނގިވަޑައިގަންނަވާނެ އެމަނިކުފާނުގެ ވެރިކަންކަން މިއޮތީ، ފުރަތަމަ ޓާމްގެ ވެރިކަންކަން މިއޮތީ ކުރިއަށް. އެހެން ނަމަވެސް، ބޭނުންފުޅުވީ ރައްޔިތުން ގާތުން އައްސަވައިގެން ނޫން ގޮތަކަށް މިކަހަލަ ބޮޑެތި ޑިސިޝަންތައް ނުނަންގަވަން. މިހާރު މިދައްކާ ވާހަކަޔަކީ، މިބޭފުޅުން މި ވިދާޅުވަނީ ހަމަ ރައްޔިތުންނަށް އޮޅުވާލަން. ދެ އިންތިޚާބު އެއްކޮށްލާށޭ މިއުޅެނީ. ފުރަތަމަ ކަމަކަށް މީ ވަރަށް ބޮޑު އޮޅުވާލުމެއް. ބައްލަވާ، އަޅުގަނޑު މި ދައްކަނީ ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ ވާހަކަ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ އިންތިޚާބުގެ ވާހަކަ. މީ އެއްދުވަހެއްގަ ބާއްވާ ދެ އިންތިޚާބު. މި އުޅެނީ ރައްޔިތުންގެ ހުރި ހިޔާލުތަކެއްގެ އަލީގަ ދެ އިންތިޚާބެއް އެއްދުވަހެއްގަ ބާއްވަން. މި އުޅެނީކީ ދެ އިންތިޚާބެއް އެއްކުރާކަށް ނޫން ފުރަތަމަ ކަމަކަށްވެސް. ކުޑަލޮރީގަ، ކުޑަ ޕިކަޕުގަ ރޯދަމަހު ހެއްދެވިހާ ދޮގު މި ހައްދަވަނީ. ރޯދަމަހު މިއޮތް މާތް މައްސަރުގަ ހުންނާނެ ކުރާނެ ކަންކަމާ ނުކުރާނެ ކަންކަން. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހުރިހާ ކަމެއް ދޫކުރައްވާ، ހެއްދެވިހާ ދޮގަކާގެން ރައްޔިތުން ގާތަށް ގޮސް އުޅޭތަން މި ފެންނަނީ. އެމަ އޮޅުވާލުމުގެ ކަންކަން މި އިންތިޚާބުގަ އެނގިވަޑާންވާނެ، އެނގިވަޑާންވާނެ ރައްޔިތު މަޖިލީހުގެ އިންތިޚާބާ، ރިޔާސީ އިންތިޚާބާ އެއްދުވަހެއްގަ ބޭއްވުމުން މީގެ ހުރިހާ މަންފާއެއް ނަފާއެއް މި ކުރަނީ ދިވެހި ރައްޔިތުންނަށް. ވާދަވެރިން ބޭނުންވަނީ ދިވެހި ރައްޔިތުން ނުރަނގަޅު އިންތިޚާބީ ސަގާފަތެއްގަ ބައިތިއްބަން. އަބަދުވެސް ކޮންމެސް ކަހަލަ ކަންތައްގަނޑެއްގެ ތެރޭގަ ދިވެހިން ބައިތިއްބަން ބޭނުންވަނީ. އަޅުގަނޑުމެންނެއް ނޫންތޯ ދައްކަނީ ދިވެހިރާއްޖޭގެ ތަރައްގީ މިއުޅެނީ 10، 15 އަހަރު ފަހަތުގައޭ. 10، 15 އަހަރު، 20 އަހަރު ފަހަތުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތަރައްގީ މި އޮންނަނީ ސަބަބު ތަކެއް މީގަ ހުރެގެން. އަދި ކަންކަން ނިމުމުގަ ބާރު ލިބޭ ފަރާތްތައް އެ ބާރުވެރިކަމަށް އަންނަންދެން ދައްކާ ވާހަކަތައް ބާރުވެރިކަމުގަ ތިއްބަވާއިރު ސީދާ ނުކުރައްވާތީވެ، ސީދާ ކުރައްވަން ކެރިވަޑާ ނުގެންނެވީތީވެ، މިއަދާ ހިސާބަށް އަޅުގަނޑުމެން އަދިވެސް މިތިބީ 10، 15، 20 އަހަރު ތަރައްގީގެ ސަފުގަ ފަހަތުގަ. އެއީ ނޫންތޯ ވާ ކަމަކީ؟ ސިޔާސީ ގޮތުން އެހާ ޕޮޕިއުލާ ޑިސިޝަންތަކަށް ނުވާތީވެ މި ޑިސިޝަންތައް ނުނަންގަވަނީ. ކައިރީގަ ތިބޭ ދެތިން ހަތަރު މީހަކު އެ ނަންގަވަން އުޅުއްވާ ގައުމީ ޑިސިޝަންތަކަށް ނޫނިއްޔާމު މުހިއްމު ނިންމެވުންތަކަށް ނޫނެކޭ ވިދާޅުވާތީވެ އެކަންކަން ނުކުރައްވައެއް ނޫންތޯ މީގެ ކުރިން ވެރިކަންތައް ނިމިގެން ދިޔައީ. އެހެނަސް މިއަދު ތަފާތަކީ ވޭޕްގެ މައްސަލާގަވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ވަރަށް ގިނަ ޕްރެޝަރ ގްރޫޕްތައް އުޅުނު. ސިނގިރޭޓް ޖީލެއް އަޅުގަނޑުމެންގެ މި ގައުމުގެ މުސްތަޤްބަލް ސިނގިރޭޓުން ސަލާމަތް ކުރައްވަން ރައީސުލްޖުމްހޫރިއްޔާ އެ މަސައްކަތްޕުޅު ފެއްޓެވިއިރުގަވެސް ވަރަށް ގިނަ ފަރާތްތަކެއް އެކި އެކި ފަރާތްތަކުން މިކަމުގަވެސް، މިކަމުގެ ވިޔަފާރީގެ ތެރޭގަ ތިއްބެވި ވަރަށް ގިނަ ފަރާތްތަކުން މިކަމުގަވެސް އިހުތިޖާޖު ކުރެއްވި. ޑޮލަރުގެ ކަންތައްތަކުގަ އެމަނިކުފާނު ޑިސިޝަން ނެންގެވިއިރުގަވެސް މި ކަންތައްތަކުގަ ބަޔަކު މިކަމުގަ އެކަމާ ދެކޮޅު ހެއްދެވި. އެހެންނަމަވެސް ގައުމަށް ފައިދާ ހުރި، ރައްޔިތުންނަށް ފައިދާ ހުރި، ރައްޔިތުންގެ ޖީބުތަކަށް ތަނަވަސްކަން ގެނުވާނެ ކަމަކަށް ވަންޏާ އެމަނިކުފާނު އެކަމެއް ކުރެއްވިތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ. މިއީ ތަފާތަކީ. 5 އަހަރެއްގެ ތެރޭގަ އެނގިވަޑައިގަންނަވާނެ އަންނަ ކޮންމެ އިންތިޚާބަކީ ސަރުކާރެއް ގާތްގަނޑަކަށް އެ އިންތިޚާބަކަށް ފޯކަސް ކޮށްގެން ހުރިހާ މަސައްކަތްތަކެއް ހުއްޓާލާ އެކަމަކާގެން އުޅޭ އިންތިޚާބެއް. ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިގަތުމަށްޓަކާ ރައްޔިތުންނާ ހިސާބަށް ވަޑައިގެންނެވިއިރުގަސް މި ވާހަކަތައް އެމަނިކުފާނު ކަންފަތްޕުޅުގަ އަޑުއިވެމުން ދިޔަ. އަދި އެމަނިކުފާނު މިކަންތައް މީ މިއަދު އިންތިޚާބާ ދިމާކޮށް އެމަނިކުފާނު ކުރައްވަން އުޅުއްވާ ކަމެއްވެސް ނޫން. މީ އެމަނިކުފާނު ވެރިކަމުގެ އެންމެ ކުރީކޮޅުވެސް އަދި ވެރިކަމަށް ވަޑައިގަތުމަށްޓަކާ އެ ކުރެއްވި މަސައްކަތްޕުޅުގަވެސް އެމަނިކުފާނު ވިދާޅުވަމުން ގެންދެވި ކަންތައްތައް މީ. މީ ރައްޔިތުންނަށް އެކަމުގެ ފައިދާ ހުރި، ގައުމަށް އެކަމުގެ ފައިދާ ހުރި ކަންތައްތަކަށް ވާތީވެ އެމަނިކުފާނު އޭރު އެއީ މުހިއްމު ކަމެއްކަމުގަ ވިދާޅުވި. މީގެ ކުރިން ވެރިކަން ކުރެއްވި ބޭފުޅުން މިއަދު އެބަ ވިދާޅުވޭ ދެއްތޯ، ތިން އިންތިޚާބުވެސް، ތިން އިންތިޚާބު އެއްކޮށްލުމޭ ރަނގަޅީ. އަޅުގަނޑު ކުރިން ދަންނަވާހެން، އަޅުގަނޑު މިއުޅެނީ އެއްކުރާކަށްވެސް ނޫނޭ ފުރަތަމަ އިންތިޚާބު. ކީއްވެގެންތޯއޭ އެބޭފުޅުން ތިން އިންތިޚާބު އެއްނުކުރީ، ކުރީގަ ނޫނީ ތިން އިންތިޚާބު އެއްދުވަހެއްގަ ނެހެއްދެވީ ކީއްވެގެންތޯއޭ؟ އެހެންވެގެން އަޅުގަނޑު މިދަންނަވަނީ. ސިޔާސީ މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ، ސިޔާސީ ބޭނުމެއް ޙާޞިލު ކުރުމަށްޓަކާ މިމީހުން ދައްކަފާނެ ކޮންމެ ފަދަ ވާހަކައެއްވެސް. އެކަމު އެ ބާރުވެރިކަމަށް އައިމަ މި ހުރިހާ ކަމެއް އެބަ ހަނދާން ނެތޭ. ގައުމީ އެ މަސްއޫލިއްޔަތު ހަނދާން ނެތޭ އެބަ. އަޅުގަނޑުމެންގެ ރައީސް އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު، ގައުމު އޮތް ހާލަތު އަޅުގަނޑުމެން އޭރު ކެމްޕޭނުގެ ތެރޭގަވެސް ދައްކަމުން ދިޔައީ. އަދި އެ ހާލަތުން އަރައިގަތުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަންތައްތަކުގެ ވާހަކަވެސް ދައްކަމުން ދިޔައީ. އަދި އެ ކަންތައްތަކުގެ ބޮޑުމިނުގެ ވާހަކަވެސް އަޅުގަނޑުމެން ދައްކަމުން ދިޔައީ. މިއަދު އެ ކަންތައްތައް ކުރަން ފެއްޓެވީމަ މިބޭފުޅުން ފަޔަށް ހިނި އަރައިގެން މި އުޅުއްވަނީ. އެހެމަ އަޅުގަނޑު ދަންނަވަން އޮތީ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް. ކައުންސިލް އިންތިޚާބު ވިޔަސް ކޮންމެ އިންތިޚާބެއް ވެސް ރައްޔިތުންނަށް މުހިއްމޭ. މީގަ އެންމެ މުހިއްމީ އަޅުގަނޑުމެން މި ތިބީ ގިނަ ޕާޓީތަކެއް ހިމެނޭ އަޅުގަނޑު މި ކިޔާ މަލްޓި ޕާޓީ ޑިމޮކްރަސީ އެއްގަ މި ތިބީ. ނިންމާ ނިންމުންތަކަކީ ގިނަ ރައްޔިތުން ޝާމިލްވެގެން، ގިނަ ރައްޔިތުންގެ ޚިޔާލު އޭގަ އޮވެގެން ނިންމޭ ނިންމުންތަކަކަށް ވާން އެބަ ޖެހޭ. ތާރީހު ދައްކާ ގޮތުން، ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން، ރިޔާސީ އިންތިޚާބެއް ބާއްވާފަ، 6 މަސް ދުވަސް ތެރޭގަ އަނެއްކާ ރައްޔިތު މަޖިލީހުގެ އިންތިޚާބެއް މި ބާއްވަނީ. ބާއްވާއިރު، ރިޔާސީ އިންތިޚާބަކަށް ރައްޔިތުން ވޯޓްލާން ނިކުންނަ ވަރަކަށް ރައްޔިތު މަޖިލީހުގެ އިންތިޚާބަކަށް ވޯޓްލާކަށް ނުއެއް ނިކުމޭ. އެހެންވީމަ، މި ދެ އިންތިޚާބު ވަކިން ހާއްސަކޮށް ރައްޔިތު މަޖިލީހުގެ އިންތިޚާބަކީ ވެސް ގިނަ ރައްޔިތުންތަކެއް ޝާމިލްވެގެން، ގިނަ ރައްޔިތުންތަކެއްގެ ވިސްނުން ވެސް އެ ވޯޓް ކަރުދާސްކޮޅުގަ އޮވެގެން ކުރިއަށް ގެންދެވޭ އިންތިޚާބަކަށް އިރާދަކުރެއްވޭތީ މި އިންތިޚާބު ވެގެން މި ދަނީ. މިގޮތަށް ރައްޔިތުން ބޭނުންވަނީ. އަޅުގަނޑަށް މި އެނގޭ އެއްޗަކީ އިންތިޚާބެއް ނިމިގެން ދާއިރު، އިންތިޚާބެއް ނިމިގެން ދާއިރު، އަޅުގަނޑުމެން ރަށަކަށް ގޮއްސަ ރަނގަޅު އާއިލާއެއްގެ ބޭފުޅަކާ ބައްދަލުކޮށް ވާހަކަ ދައްކާލާއިރު މި އެނގެނީ މާފްކުރައްވާތި، މި ރައްޔިތު މަޖިލީހުގެ އިންތިޚާބުގަ މިގޭ އަހުމަދު ނިކުމެގެން ތިމަންނަމެން މިތިބީ ހަމަ ކުރާނެ ކަމެއް ނޭނގިފައި. ނިކުމެގެން ކުރި ހަރަދު ތިމަންނަމެން އަތުގަ ހުރިއްޔާ ހުރި ފައިސާއެއް ނެރެން ޖެހުނޭ އެ އިންތިޚާބަށް. އެހެންވީމަ، އަޅުގަނޑަށް މި ފެންނަނީ އިންތިޚާބުތަކަކީ ހަމައެކަނި ދައުލަތުން ހަރަދު ކުރާ އިންތިޚާބުތަކެއް ނޫން. ރަނގަޅު ދެ ތާރީހެއްގަ، މިދެންނެވި ދެ ތާރީހެއްގަ ދެ އިންތިޚާބު ބާއްވާ ކަމަށް ވަންޏާ، ރިޔާސީ އިންތިޚާބަށް 6 މަސް ފަހުން ރައްޔިތު މަޖިލީހުގެ އިންތިޚާބު ބާއްވާ ކަމަށް ވަންޏާ 120، 130، ނޫނީ 150 މިލިއަނެއްހާ ރުފިޔާ އެބަ ހަރަދު. އެއީ ދައުލަތުން އިންތިޚާބަށް އިލެކްޝަން ކޮމިޝަނަށް ކުރާ ހަރަދު. މީގެ އެންމެ ބޮޑު ހަރަދެއް ހަގީގަތުގަވެސް ކުރަނީ އާންމު ރައްޔިތުން. އިންތިޚާބަކަށް އާއިލާ ކުއްޖަކު ރައްޓެއްސަކު ކުރިމަތިލީމަ، އަތުގަ ހުރި ފައިސާ ހަރަދު ނުކުރާ ރައްޔިތުންނެއް ނުތިބޭނެ ކަންކަން އިންތިޒާމް ކުރުމަށްޓަކާ އެ އިންތިޚާބުގެ ކަންތައްތަކުގަ. އެހެންވީމަ ވާ ގޮތަކީ އިންތިޚާބުތައް ގިނަވީމަ ހަގީގަތުގަވެސް ރައްޔިތުންގެ ޖީބުން ފައިސާ ދާ މިންވަރު އިތުރުވަނީ. ދައުލަތް ބާއްވާ. ދައުލަތް ބާއްވާ. މީގެ ކުރިން ދައުލަތްތައް އަޅުމެން ދެކެފީމު ސަރުކާރުން އައިސް ބޭނުން ވަރަކަށް ފައިސާ ޗާޕްކޮށްގެން އެވަރި ހަމަ ދިވެހި ރުފިޔާގެ އަގަށް ކޮންމެ ގޮތެއް ވިޔަސް، ދިވެހި ރުފިޔާގެ އަގަށް ކޮންމެ ގޮތެއް ވިޔަސް ފައިސާ ޗާޕް ކޮށްގެން އެމީހުން ބޭނުންވާ ކަންކަން އެއީ އިންތިޚާބެއް ވިޔަސް އަދި އެމީހުން ބޭނުންވާ ސިޔާސީ ކަމެއް ވިޔަސް ކުރަމުން ދިޔައީ. އަޅުގަނޑުމެންނަށް މުހިއްމީ ރައްޔިތުން. އަޅުގަނޑު މި ދެންނެވީ އަޅުގަނޑަކީ ސިޔާސީ ގޮތުން 14 ވަރަކަށް އަހަރު ވެއްޖެ ރައްޔިތުންނާ ގާތަށް ދާ މީހެއް. އިންތިޚާބެއް ނިމޭއިރު މި ދެންނެވިހެން އާއިލާތަކާ ވާހަކަ ދައްކާލާއިރު އަޅުގަނޑުމެންނަށް މި އެނގެނީ އެ އާއިލާތަކުން ކޮށްފަ ހުންނަ ހަރަދު ހޭދަ އިންތިޚާބުތަކަށް. އެހެންވީމަ، އަޅުގަނޑުމެން މި އެނގޭ އެއްޗަކީ، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ގޮތުން ފެންނަ ކުރިއެރުމަކީ ރައްޔިތުންގެ ޖީބު ތަނަވަސްވެގެން ފެންނަ ކުރިއެރުމެއް. އެއީ، ދައުލަތުން ކުރަންޖެހޭ ބޭކާރު ހަރަދުތައް ކުޑަކޮށްގެން ކަމުގަ ވީނަމަވެސް، ރައްޔިތުންގެ ޖީބުން އެ ހޭދަވާ ބޭކާރު ހަރަދުތައް ކަމުގަ ވީނަމަވެސް، ރައްޔިތުންނަށް ޖީބަށް އިތުރުކުރެވޭ ފައިސާ ފޮއްޗެއް ކަމުގަ ވީނަމަވެސް، އެކަންތައްތައް ވީމަ އަޅުގަނޑުމެންނަށް މި އެނގެނީ، އެކަންތައް ވީމަ އަޅުގަނޑުމެންނަށް މި އެނގެނީ އިޖްތިމާޢީ ގޮތުން ދުޅަހެޔޮ މުޖްތަމަޢެއް އުފެދޭކަން، ރަނގަޅު އިޤްތިޞާދެއް އަންނަކަން. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން މިއޮތީ އަޅުގަނޑު ވާހަކަ މިހާ ހިސާބުން މި ނިންމާވެސް ލީ. އަޅުގަނޑުމެން ކުރަން މިއުޅޭ ކަމަކީ މިދެންނެވިހެން އެއްދުވަހެއްގަ ދެ އިންތިޚާބު ބޭއްވުން، ސަރުކާރުން ރައްޔިތުންނާ ހިސާބަށް މިގެނެސްދޭ ތަރައްގީގެ މަޝްރޫޢުތައް ބާރު ސްޕީޑުގަ ރައްޔިތުން އެދޭ މިންވަރަށް ކުރިއަށް ގެންދުން، ދިވެހިރާއްޖޭގެ ތަރައްގީ ސޮއްސާލާފައި ސޮއްސާލުން އިރާދަކުރެއްވިއްޔާ، އެކަންތައް އަޅުމެން ހުއްޓުމަކަށް ގެނައުން. ދިވެހިރާއްޖޭގެ ސިޔާސީ ގޮތުން މިގޮތަށް ބޭއްވޭ ކޮންމެ އިންތިޚާބެއް، އެއީ ގައުމީ އިންތިޚާބަކަށް ވިޔަސް ސިޔާސީ ޕާޓީތައް މިއުޅެނީ. ކޮންމެ އިންތިޚާބެއްގަ ދިވެހިރާއްޖޭގެ މަގުތައް ހަލަބޮލިވެ، މުޖްތަމަޢުތައް އެބަ ސިޔާސީ ގޮތުން އެބަ ތަޣައްޔަރުވޭ އެބަ. އެ ތަޣައްޔަރުވާ ތަޣައްޔަރުވުމުގަ އަޅުގަނޑުމެން މި ތިބެން ޖެހެނީ މުޅި އަހަރު ދުވަސް، މުޅި ފަސް، އެއީ ރިޔާސީ ދައުރެއް ވެއްޖިއްޔާ މުޅި 5 އަހަރު ދުވަސް އަޅުގަނޑުމެން މި ތިބެން ޖެހެނީ އެ އާއިލާއާ މި އާއިލާއާ ޖެހިގެން، އޭނަޔާ މީނަޔާ ޖެހިގެން، ރަށެއްގެ ކޮމިއުނިޓީއެއް ވެއްޖިއްޔާ މި ހާލަތުގަ އަޅުގަނޑުމެން މި އުޅެން ޖެހެނީ. އެހެންވީމަ، ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތީ ގައުމެއް ބިނާ ކުރަމުން. އެ ގައުމެއް ބިނާ ކުރެވުމުގަ ކުރަން ހުރި ކަންކަން މި ހުންނަނީ. އެތަނުން ކަމެއް، މިތަނުން ކަމެއް، މިހިރަ ކަންތައް ހުރިހާ ކަމެއް އިރާދަ ކުރެއްވިއްޔާ ކުރެވުނީމަ އަޅުގަނޑުމެންނަށް މި އުނދަގޫ މަރުހަލާއިން ވެސް އިރާދަ ކުރެއްވީތީ، މިކަހަލަ ރަނގަޅު މެޝަރސްތަކެއް ނަންގަވައި، މިކަހަލަ ރަނގަޅު ޑިސިޝަންތަކެއް ނަންގަވައި އިރާދަ ކުރެއްވީތީ، އަޅުގަނޑުމެން ވެރިކަމަށް އައިއިރު، އަޅުގަނޑުމެން ބިރުގަންނަވަން އެންމެ ބޮޑަށް ދެއްކި ވާހަކައަކީ، ދަރަނި އެބައޮތޭ، ދަރަނި އެބައޮތޭ. ގައުމު ބަނގުރޫޓު ވަނީ. އެކަމު ގައުމު ބަނގުރޫޓު ނުކޮށް މި ހިސާބަށް ވެސް އެ ގެނެސްދެއްވި. އަދި އެ ވިދާޅުވާ ދަރަންޏެއް ވެސް އެމަނިކުފާނު އިންނެވީ ދައްކަވަން. އިރާދަ ކުރެއްވިޔާ އެ ދަރަނި ދައްކަވާފަ، މިއަށްވުރެ ބާރު ސްޕީޑުގަ ދިވެހިރާއްޖޭގެ ތަރައްގީގެ މަޝްރޫޢުތައް އެމަނިކުފާނު ގެންދަވާނެ. އެ މަޝްރޫޢުތައް ގެންދެވުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާ ކުރައްވަން ތިއްބެވީ މިއަންނަ ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ އިންތިޚާބުވާ އަޅުގަނޑުމެންގެ ކައުންސިލަރުން. އެ ރަށުގެ ކައުންސިލަކަށް އިންތިޚާބުވާ ކައުންސިލްތަކުން އެ ތިއްބަވަނީ އެމަނިކުފާނު އެ ރަށްރަށަށް ވެވަޑައިގެންފަ ހުރި ތަރައްގީގެ މަޝްރޫޢުތައް ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދިޔުމަށްޓަކާ އެހީތެރިކަން ފޯރުކޮށްދޭ. އެއްވެސް ހާލެއްގަ ކައުންސިލްގެ މި ލޭޔަރަކީ މީ ސަރުކާރު ޖަވާބުދާރީ ކުރުވާ ލޭޔަރެއް ނޫން. ސަރުކާރު ޖަވާބުދާރީ ކުރުވާ ލޭޔަރެއް ނޫން. ރައީސުލްޖުމްހޫރިއްޔާ ކޮންމެ ކައުންސިލަކަށް ވާނެ ބޮޑު ސިންގާހަ އެ ރަށަކަށް ބޭނުންވާ ތަރައްގީގެ މަޝްރޫޢުތައް ކަޅާ ހުދުން ލިޔުއްވާ ހަވާލު ކުރައްވާފަ ވާނެ. އެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިޔުމަށްޓަކާ އެނގިވަޑައިގަންނަވާ މިހާރުވެސް އިދިކީލި ކައުންސިލްތަކުން ސަރުކާރަށް ޖެހޭ އުނދަގޫ، ރައީސުލްޖުމްހޫރިއްޔާ މިކަމުގަ ޖެހިވަޑައިގަންނަވާ އުނދަގޫ އަޅުގަނޑުމެންނަށް އެބަ އިހުސާސް، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެކަމުގެ އެންމެ ބޮޑު ތަކްލީފެއް އުފުއްލަވާ ބަޔަކީ އާއްމު ރައްޔިތުން. އެހެންވެގެން ބޭނުންވަނީ މި ނިޒާމް ފައްކާކުރަން، މި ނިޒާމް ފައްކާކުރުމަށްފަހު ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ބާރު ސްޕީޑުގަ ގެންގޮސް، ރައްޔިތުން އެދޭ ތަރައްގީ ރައްޔިތުންނާ ހިސާބަށް ގެނެސްދޭން އެމަނިކުފާނު ބޭނުންފުޅުވަނީ. އާދެ، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. އަޅުގަނޑު އިޚްލާޞްތެރި ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް މިންވަރު ކުރައްވާ، ރައީސުލްޖުމްހޫރިއްޔާ މި ގައުމުގެ ރައްޔިތުންނަށް، މި ގައުމުގެ ތަރައްގީއަށް، މި ގައުމުގެ ކުރިއެރުމަށް މި ކުރައްވާ މަސައްކަތްޕުޅުގަ ބަރަކާތް މިންވަރު ކުރެއްވުން. އަދަށްވުރެ ފަހި ދުވަސްތަކެއް މި ގައުމަށް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، މިނިސްޓަރގެ ވާހަކަފުޅުގަވެސް ފާހަގަކުރެއްވި ފަދައިން، އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ރައްޔިތުންގެ އަޑު އައްސަވާ، އަދި ރައްޔިތުންގެ ފަރާތްޕުޅުން އެކި ކަންކަމުގަ އެ ޚިޔާލުފުޅު ހޯއްދަވާ ރައީސެއްކަން މި ވޭތުވެދިޔަ ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ތިބޭފުޅުންނަށް ވާނީ ޔަގީންވެވަޑައިގެންފަ. ކުރު މުއްދަތެއްގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ޒިޔާރަތް ކުރައްވާ، ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ، އެ ރަށްރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ އަދި ހަމައެހެންމެ ޑަބްލިއުޑީސީތަކާ ބައްދަލު ކުރައްވާ، އަދި މީގެ އިތުރުން ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، މާލޭގެ އަވަށް އަވަށުގެ ހުރިހާ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ރައްޔިތުންގެ ޚިޔާލާ، ރައްޔިތުންގެ ކަންބޮޑުވުންތައް އަޑުއައްސަވާ، އެމަނިކުފާނު އެ ގެންދަވަނީ ކަންކަން ތަރުތީބު ކުރައްވަމުން. އެހެންވީމަ، މިއަދު ތިބޭފުޅުން މި މައިދާނަށް ހާޒިރުވެ ތިއްބެވި އިރުގަ ވިސްނަވާލައްވަން ޖެހިވަޑައިގަންނަވާ އެންމެ މުހިއްމު ކަމަކީ، ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ޕީއެންސީގެ ކެންޑިޑޭޓުންނަށް ވޯޓު ދެއްވުމަކީ މުހިއްމު ކަމެއްކަން. ޕީއެންސީގެ ކެންޑިޑޭޓުންނަކީ ޚާއްޞަ ގޮތެއްގަ މާލޭ ސިޓީގެ މޭޔަރ އަދި މާލޭ ސިޓީގެ ޑަބްލިއުޑީސީއަށް ކުރިމަތިލައްވާފައިވާ ރައީސާ ކެންޑިޑޭޓް އަދި ހަމައެހެންމެ ހުރިހާ ދާއިރާއަކަށް ވެސް ޕީއެންސީން ކުރިމަތިލައްވާފަ މިތިއްބެވީ ޤާބިލް ތަޖްރިބާކާރު ކިޔަވައިގެން ތިއްބެވި އަދި މިކަމުގެ ހިންގުންތެރި އަދި ސަރުކާރާ ގުޅިގެން މަސައްކަތް ކުރައްވާނެ ކެންޑިޑޭޓުންކަން. އެހެންވީމަ އަޅުގަނޑުމެން ހުރިހާ އެންމެން އޭޕްރީލް މަހުގެ 4 ވަނަ ދުވަހު ނުކުމެ ޕީއެންސީގެ ހުރިހާ ކެންޑިޑޭޓުންނަށް ވޯޓް ދެއްވަން ޖެހެނީ. ދެން މި ހަފްލާގަ ތިބޭފުޅުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާނީ މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠާރިޤް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތައް ހައްދަވާ ބޮޑުކުރެއްވި މާތްރަސްކަލާނގެ ޙަޟްރަތަށް. ޞަލަވާތާ ސަލާމްގެ ގުލްދަސްތާތައް ވެދުން ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ޕީއެންސީގެ ރައީސްގެ ދެކަނބަލުން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު، ޕީއެންސީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު އަދި މި ސަރުކާރުގެ ވަޒީރުން، އަޅުގަނޑުގެ އެކުވެރި ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން، ޕީއެންސީގެ ފަރާތުން މާލޭގެ ސިޓީއަށް ވާދަކުރައްވާ އެންމެހާ ކެންޑިޑޭޓުން، އަދި މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި ޕީއެންސީއަށް ތާއީދުކުރައްވާ، އަދި މި ޙަފްލާ ދުރާ ގާތުން އަޑުއައްސަވަމުން އަދި ބައްލަވަމުންދާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ މި ޙަފްލާގަ އަޅުގަނޑު ވާހަކަ ދައްކާލަން ނުވަތަ އަލިއަޅުވާލަން ބޭނުންވަނީ، ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިހާބު އޮންނަ ދުވަހުގަ ރައްޔިތުން ކުރިމައްޗަށް އަންނަ ވޯޓު ކަރުދާހެއް ދިވެހި ރައްޔިތުން ފެންނަ ނުފެންނަ ގޮތެއް ނިންމުމާ ބެހޭ މައްސަލައެއް. އެ މައްސަލައަށް ނުވަތަ ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބު ކުރުކުރުމުގެ މައްސަލަ ދިވެހި ރައްޔިތުން ގޮތެއް ނިންމާއިރުގަ އަޅުގަނޑުމެން ދާން މި ޖެހެނީ ގާނޫނު އަސާސީ އުފެއްދި ދުވަސްވަރު. ގާނޫނު އަސާސީ އުފެއްދި ރައްޔިތުން މަޖިލީހާ ޚާއްޞަ މަޖިލީސް އެއްކޮށް ކުރި މަސައްކަތުގަ އެ މާހައުލު އޮތީ ކިހިނެއްތޯ ވިސްނާލަން ޖެހެނީ. މީގެ ބަރާބަރު 18 އަހަރު ދުވަސް ކުރިން، 2008 ވަނަ އަހަރުގެ ކުރީކޮޅު އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ. އަޅުގަނޑަށް ފޯނު ކޯލެއް އަންނަނީ މެންދުރު ފަހު ވަގުތެއްގަ ރައީސް އޮފީހަށް މަސައްކަތަށް ނިކުންނަން. އެ ދުވަސްވަރަކީ ޚާއްޞަ މަޖިލީހުގެ އެކި ބާބުތައް، އެކި މާއްދާތައް ފާސްކޮށްފަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް ފޮނުވަމުން ދިޔަ ދުވަސްވަރު. މައްސަލައަކަށް ވެގެން ދިޔައީ، ރައްޔިތުން މަޖިލީހުން ނުވަތަ ރައްޔިތުން މަޖިލީހުގެ ޚާއްޞަ މަޖިލީހުން ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަށް ފޮނުއްވި ފާސްކުރެއްވި ލިޔުމާ، އެދުވަހު ރައްޔިތުން ޚާއްޞަ މަޖިލީހުން ފާސްކުރެއްވި ފާސްކުރުމާ ތަފާތުތަކެއް އުޅޭ މައްސަލަ. އަޅުގަނޑުމެންނާ ޓާސްކް ފޯހެއްގަ ހަވާލުކުރީ، އެދުވަހުގެ ޚާއްޞަ މަޖިލީހުގެ ޖަލްސާގަ ފާސްކުރި ލިޔުމާ، އެދުވަހު ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް އައި ފާސްކޮށްފަ އޮތްކަމަށް ބުނާ ލިޔުމާ ހުރި ތަފާތުތައް ދެނެގަތުމަށް. ރައްޔިތުން ޚާއްޞަ މަޖިލީހުން ފާސްކޮށްފަ ބައެއް ދުވަސްދުވަހު ފޮނުވާ އެއްޗެއް، އެދުވަހު ފާސްކުރާ އެތި ނޫން އެހެން އެއްޗެއް އޮޅިގެން ނަމަވެސް، ނުވަތަ ގަސްތުގަ ނޫން ނަމަވެސް ފޮނުވިފަ ހުރި. އެއީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ އުފައްދަމުން ދިޔަ ދުވަސްވަރުގެ މާހައުލު. ގާނޫނު އަސާސީ ޚާއްޞަކޮށް އިސްލާހީ އެޖެންޑާ ރައީސް މައުމޫނު އިއުލާން ކުރައްވާ އެ މަސައްކަތްތަކަށް ޚާއްޞަ މަޖިލީހެއް އުފައްދާގެން ދިޔައިރުގަ، ޚާއްޞަ މަޖިލީހުން ގާނޫނު އަސާސީ އުފެއްދުމުގެ މަސައްކަތް ކުރެވުނީ ގާތްގަނޑަކަށް އެއް އަހަރު ދުވަހު. ބާކީ ދުވަސްތައް އޮތީ ޒުވާބާ ބަހުސްތަކުގެ ތެރޭގަ. އެ މާހައުލަށް ދާއިރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ، އަދި އޭގެ ފަހުން ރިޔާސީ އިންތިހާބު، 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބާ ހިސާބުން އެނގިގެން ދަނީ، އޭރުގަ ރައީސް މައުމޫންގެ ކެބިނެޓުގަ ތިއްބެވި ބައެއް ވަޒީރުންނަށް އަދި ރައްޔިތުން މަޖިލީހުގެ ނުވަތަ ޚާއްޞަ މަޖިލީހުގެ މާހައުލު ތެރޭގަ ތިބި ގިނަ ބޭފުޅުންނަކީ އެ އަހަރުގެ ރިޔާސީ އިންތިހާބަށް ވާދަކުރުމަށް ތައްޔާރަށް ތިބި ބޭފުޅުންކަން. ވީމާ ގާނޫނު އަސާސީ އުފެދިގެން އައިއިރު މައިގަނޑު މައުޟޫއަކަށް މައިގަނޑު ވިސްނުމަކަށް އޮތީ ރިޔާސީ އިންތިހާބެއް ބޭއްވުން. އެ ރިޔާސީ އިންތިހާބު ދެފުށް ފެންނަ ގޮތަށް ބޭއްވުން. އަދި ރިޔާސީ އިންތިހާބުގަ ވާދަކުރާނެ މީހުންތައް ދިޔައީ ރައީސް މައުމޫނުގެ ކެބިނެޓުގެ ތެރެއިންނާ އަދި ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހު ތެރެއިން ތައްޔާރުވަމުން. ރައީސް މައުމޫން ހުންނެވީ ވާނުވާގަ. އޭގެ މިސާލުތައް ވެސް އަޅުގަނޑު ދަންނަވާނެ. ޚާއްޞަކޮށް ރައީސް މައުމޫން އިސްލާހީ އެޖެންޑާ އިއުލާން ކުރެއްވި 2004، 2005ގެ އިސްލާހީ އެޖެންޑާ އިއުލާން ކުރެއްވުމަށްފަހު ރައީސް މައުމޫންގެ ކެބިނެޓުގަ ތިބި ޒުވާނުންތަކަކާ ބާރުތައް ހަވާލު ކުރެއްވި. އޭގެ ތެރޭގަ ޑޮކްޓަރ ޖަމީލް، ޑޮކްޓަރ ހަސަން ސައީދު، އަދި ޑޮކްޓަރ ޝަހީދު، އޭރުގެ ޑީއާރްޕީ ތެރޭގަ ނިއު މޯލްޑިވްސް ކިޔާ މޫވްމަންޓުގެ ތެރެއަށް ބާރުތައް ދިނީމާ، އޭރުގެ ކެބިނެޓުގެ އެންމެ ނުފޫޒުގަދަކަން ހުރި ރައީސް ޔާމީން ކެބިނެޓުން އިސްތިއުފާ ދެއްވާ ޑީއާރްޕީއާ ދުރަށް ޖެހިވަޑައިގެން. އަދި އެންމެ ފަހުން ނިމިގެން ދިޔައިރުގަ ރައީސް މައުމޫންގެ ކެބިނެޓުގަ ތިއްބެވި ބާރުތައް ދިން ޒުވާން ކެބިނެޓުގެ ވަޒީރުންތައް އިސްތިއުފާ ދެއްވާފަ އެ އަހަރުގެ ރިޔާސީ އިންތިހާބަށް ވާދަކުރެއްވި. އަދި ޚާއްޞަ މަޖިލީހުގެ ރައީސަކަށް އިންނެވި ގާސިމް އިބްރާހިމް ވެސް އެ އަހަރުގެ ރިޔާސީ އިންތިހާބުގަ ވާދަކުރެއްވި. އަދި ރައީސް މައުމޫނަށް އެދުވަސްވަރު ޕްރެޝަ ކުރައްވަމުން ތީމުގެ ސަރަހައްދުގެ މިސްކިތްތަކަށް އައިޑީޕީގެ ރައީސް އުމަރު ނަސީރު ވެސް ވަޑައިގެން އުޅުއްވި. އަދި އެދުވަސްވަރު ދީނީ ގޮތުން ޚިޔާލު ތަފާތުވެ، ރައީސް މައުމޫނަކީ ސުންނީ މުސްލިމެއްތޯ ބެލުމަށްޓަކާ ހައިކޯޓަށް މައްސަލަ ވެސް ވެއްދި. މައިގަނޑު ވިސްނުމަކަށް ގާނޫނު އަސާސީ އުފައްދަމުން ދިޔައިރުގެ ވިސްނުންތައް ހުރީ، ރައީސް މައުމޫނަށް ވާދަ ކުރެވޭނެތޯ ނޫންތޯ ބެލުމާ، އަދި ތިމަންނާޔަށް ނުވަތަ ތިމަންނަމެންނަށް ރިޔާސީ އިންތިހާބުގަ ވާދަކުރުން ފުރުސަތު އޮތްތޯ ނޫންތޯ ބެލުމުގެ ބަހުސްތަކެއް ނުވަތަ އެ މައުޟޫއަށް އެ ވިސްނުމަށް ގެންދިޔައީ ގާނޫނު އަސާސީ އުފައްދަމުން ދިޔަ ދުވަސްވަރު. ވީމާ، ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބު، ރިޔާސީ އިންތިހާބު ބޭއްވުމަށްފަހު، އިންތިގާލީ މަރުހަލާގެ ފެބުރުވަރީ މަސްތެރޭގަ ބާއްވަން ކަނޑައެޅީ، ނުވަތަ އޭގެ ފަހުން އައި ދުވަސްތަކުގަ ހަމަސް ފަހުން މި ބަދަލުވެގެން މި އައި ކަންކަމާ ދޭތެރޭގަ މާ ބޮޑު ބަހުސްތަކެއް ކޮށްފަ ނެތް. ތިބޭފުޅުން ޚާއްޞަ މަޖިލީހުގެ ދުވަސްވަރުގެ ބަހުސްތަކާ، ގާނޫނު އަސާސީ ޑްރާފްޓް ކުރަމުން ދިޔަ ޑްރާފްޓިން ކޮމިޓީގެ ބަހުސްތަކުގެ ތެރަށް ފީނާލީމާ ނުފެންނާނެ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބު 6 މަސް ދުވަސް ފަހުން ނުވަތަ 4 މަސް ދުވަސް ފަހުން ބާއްވަން ކަނޑައެޅިއިރުގަ މާގިނަ ބަހުސްތަކެއް ކޮށްފަކަ. މާގަނޑު ބަހުސްތައް އޮންނާނީ، ރާއްޖޭގަ އޮންނާނީ ރިޔާސީ ނިޒާމެއްތޯ، ބަރުލަމާނީ ނިޒާމެއްގެ ބަހުސްއާ، ރައީސް މައުމޫނަށް ދެ ދައުރުގަ ވާދަ ކުރެވިއްޖެތޯ ނޫންތޯޔާ، ރައީސް މައުމޫނަށް އިތުރު ދައުރެއްގަ ވާދަ ކުރުމުގެ ފުރުސަތު އޮތްތޯ ނޫންތޯ ބެލުމުގެ ބަހުސް. އެ ބަހުސްތަކަށް ދިޔައީ މިދެންނެވި ގޮތަށް، ހާއްސަކޮށް ރައީސް މައުމޫނުގެ ކެބިނެޓުގަ ތިބި ބައެއް ބޭފުޅުންނަކީ، އޭރުގަވެސް ވެރިކަމުގެ ޖާހަތަށްޓަކާ މަސައްކަތް ކުރަމުން ދިޔަ ބަޔަކަށް ވާތީއާ، އަދި ޚާއްޞަ މަޖިލީހުގެ ތެރޭގަ އޮތީ އިތުރަށް ރިޔާސީ ދައުރަށް ވާދަކުރަން ބޭނުންވާ ގިނަ ބައެއްގެ މަސްލަހަތު ކަމަށް ވާތީ، ރިޔާސީ އިންތިހާބުގެ ބަހުސް އެކަނި އޭރު ހިނގަމުންދިޔައީ. އަޅުގަނޑު އެއްވެސް ހާލެއްގަ ޚާއްޞަ މަޖިލީހުގެ މަސައްކަތް ކުރެއްވި އެ މަސައްކަތަށް އެއްޗެއް ދަންނަވާކަށް ނެތިން. ނަމަވެސް އެވަރުގެ އެދުވަހުގެ ހާލަތަށް ބަލާއިރުގަ ގާނޫނު އަސާސީގަ ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބު 6 މަސް ދުވަސް ފަހުން ނުވަތަ 4 މަސް ދުވަސް ފަހުން ބާއްވާ ގޮތަށް ހެދުމާ ބެހޭ ގޮތުން މާގިނަ ބަހުސްތަކެއް ކޮށްފައެއް ނެތް. އޭގެ ނަތީޖާ އަޅުގަނޑުމެން މިދިޔަ 17 އަހަރު ދުވަހު ތެރޭގަ ކޮށްފަގެ މިއޮތީ. ނަތީޖާތަކަށް ހިނގާ ބަލާލަމާ. 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބު ރައީސް ނަޝީދު ކާމިޔާބު ކުރެއްވީ ކޯލިޝަނެއްގެ ތެރެއިން. ޖެހިގެން އައި އިންތިގާލީ މަރުހަލާގަ ބާއްވަން ކަނޑައެޅި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބު އެ މުއްދަތުގަ ބާއްވަފައެއް ނުވޭ. އޭގެ ފަހުން ބޭއްވިގެން ދިޔާމާ މިހާރު ރައްޔިތުން މަޖިލީސްގެ އިންތިހާބު މިއޮތީ 6 މަސް ދުވަސް ފަހުން ބާއްވާ ގޮތަށް. ގާނޫނު އަސާސީގަ ލިޔުނު ގޮތަށް ބޭއްވިނަމަ 4 މަސް ދުވަސް ތެރޭގަ ރައްޔިތުން މަޖިލީސްގެ އިންތިހާބު އޮންނަން ޖެހޭ. ދެން އައި ނަތީޖާތަކަށް ބަލާލަމާ. ފުރަތަމަ ރާއްޖޭގަ އިންތިހާބު ކުރެވުނު، ގާނޫނު އަސާސީގެ ފަހުން އިންތިހާބު ކުރެވުނު ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ނަޝީދަށް ޖެހިގެން އައި ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީއެއް ނުލިބުނު. މެޖޯރިޓީ ދިޔައީ ޑީއާރްޕީއަށް. ގޮސް ޑީއާރްޕީ ތެރެއިން ރައްޔިތުން މަޖިލީސް ތެރޭގަ ހުރި ބައެއް ގާނޫނުތަކަށް އެޅި ފިޔަވަޅުތަކާއެކު ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވަން ޖެހި ހިސާބަށް ދިޔައީ. އަދި އޭގެ ފަހުން މި ގައުމުގަ 2 އަހަރެއްހާ ދުވަހު ހިނގާދިޔަ ހަލަބޮލިކަމާއެކު، ދިވެހި ރައްޔިތުން އޭގެ ފަހުން 2014 އިން ފެށިގެން ކޮންމެ ރައްޔިތުން މަޖިލީސްގެ އިންތިހާބެއްގަ ނިންމާފަ އޮތީ، އެވަގުތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް އަންނަ ބޭފުޅަކަށް ރައްޔިތުން މަޖިލީސްގެ މެޖޯރިޓީ ދިނުން. އެއީ 2014ގަވެސް، 2019ގަވެސް، އަދި މިފަހަރުގެ އެންމެ ފަހުން ބޭއްވި ރައްޔިތުން މަޖިލީސްގެ އިންތިހާބުގަވެސް. ރާއްޖޭގެ ރައްޔިތުން ކުރި 17 އަހަރު ދުވަހުގެ ތަޖުރިބާއަށް ބަލާއިރު، ފުރަތަމަ ރައްޔިތުން މަޖިލީހަށްފަހު އައި ހަލަބޮލިކަމާ ވެރިކަން ވެއްޓިގެން ގޮސް އެ ދީ ހިނގާދިޔަ ކަންތައްތަކަށްފަހު، އޭގެ ފަހުން މިއައި ތިން ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބުގަވެސް އެ އޮންނަ ސަރުކާރަކަށް މެޖޯރިޓީ ދިނުމުގެ ނިންމުންތަކެއް ދިވެހި ރައްޔިތުން ނިންމާފަ އޮތީ ސަބަބުތަކެއް ވެގެން. ރައީސް ނަޝީދުގެ ވެރިކަން ވެއްޓިގެން ދިޔަ ދުވަހުގަ ނުވަތަ އެ ހިނގާދިޔަ ކަންތައްތަކަށްފަހު ރާއްޖެ އައި ހަލަބޮލިކަމަށް ބަލާލާއިރުގަ، އެދުވަހު ރައްޔިތުން މަޖިލީހުގަ ހާއްސަކޮށް ރައީސް ނަޝީދު އިސްތިއުފާ ދީގެން އެ ސިޓީ ހިފާގެން ދިޔަ ބޭފުޅުން ނުވަތަ އެކަމާ އުޅުނު މީހުން މިހާރު މާލޭގެ މޭޔަރަކަށް އެމްޑީޕީން ވާދަކުރައްވައިގެން އުޅުއްވަނީ. އެދުވަހު ސައިކޮޓަރީގަ ރައްޔިތުން މަޖިލީހުގަ ރައީސް ނަޝީދުގެ ސިޓީތޯ ނޫންތޯ ބަލާ، ބަލާ ނުލާ ނާއިބު ރައީސް ލައްވާ ހުވާކުރެއްވި ބޭފުޅާ އެމްޑީޕީގެ ރައީސަކަށް. މީ ހާލަތަކީ. އެމަ އެ ހާލަތުން އަރާގަނުމަށް ފަހު ދިވެހި ރައްޔިތުން ނިންމަމުން މިއަންނަނީ ކޮންމެ ރިޔާސީ އިންތިހާބެއްގަ ވެރިކަމަށް އަންނަ ޕާޓީއަށް އެ އޮންނަ ރައްޔިތު މަޖިލީސްގެ އިންތިހާބުގެ ނަތީޖާ ނިމޭ ގޮތަށް. އެމަ ރައްޔިތުން މަޖިލީސްގެ އިންތިހާބު، ރިޔާސީ އިންތިހާބު އޮންނަ ދުވަހު ބޭއްވުމަކީ މިހާރު ދިވެހި ރައްޔިތުން ނިންމާފައިވާ ގޮތް. މިދިޔަ ތިން އަހަރު، ތިން ރައްޔިތު މަޖިލީހުގެ އިންތިހާބުގަވެސް ދިވެހި ރައްޔިތުން ނިންމާފަ އޮތީ ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރާ ޕާޓީއަކަށް ރައްޔިތު މަޖިލީހުގެ އިންތިހާބު ދޭ ގޮތަށް. އެމަ ރައްޔިތު މަޖިލީހުގެ އުމުރު ކުރުކޮށްފަ ރިޔާސީ އިންތިހާބު އޮންނަ ދުވަހު ރައްޔިތުން އެޔަށްވެސް ގޮތް ނިންމަން ދިއުމަކީ މިހާރު ދިވެހި ރައްޔިތުން ތިބި ގޮތް ނުވަތަ ރައްޔިތުން ނިންމާފަ އޮތް ގޮތް. ދެން އަޅުގަނޑު ބަލާލާނެ ކީއްތޯ އަޅުގަނޑުމެން ފެންނަ ނުފެންނަ ވޯޓެއްގަ މި ކުރަނީ. އަޅުގަނޑުމެން ރައްޔިތުންނަށް މި ލޯކަލް ކައުންސިލް އިންތިހާބު ވޯޓް ލާ ދުވަހު ރައްޔިތު މަޖިލީހުން ނިންމާފަވާ ނިންމުން، ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅަށް ކެބިނެޓުން ނިންމި ނިންމުމާއެކު ރައްޔިތު މަޖިލީހުން ނިންމާފަވާ ނިންމުން ރައްޔިތުން ކާރިއަށް މިދަނީ ރައްޔިތު މަޖިލީހުގެ އުމުރު ކުރުކުރަން. މީކީ ރިޔާސީ އިންތިހާބާ ބެހޭ މައްސަލައެއް ނޫން. މިދަނީ ރައްޔިތު މަޖިލީހުގެ އުމުރު ކުރުކުރަން. ކީއްކުރަންތޯ ރައްޔިތު މަޖިލީހު ނުވަތަ ކީއްވެގެންތޯ ރައްޔިތު މަޖިލީހުގެ އުމުރު ކުރުކުރަން ޖެހެނީ އަޅުގަނޑު ދަންނަވާލަން. ގާނޫނުއަސާސީ ލިޔުނުއިރުގަ ރައްޔިތުންގެ މަޖިލީހުގެ އުމުރާ، ރައީސުލްޖުމްހޫރިއްޔާ އިންތިހާބު ކުރާ ގޮތާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުރާ، މިކަންކަމަކީ ރައްޔިތުން މަޖިލީހަށް ހަމައެކަނި ބަދަލުކޮށްގެން ނުނިންމޭ ގޮތުން އެކަންކަން. އެކަންކަން ބަދަލު ކުރާކަމަށް ވަންނަމަ، ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓެއް ނަގަންޖެހޭ. ރައްޔިތުން މަޖިލީހުގެ އުމުރު ކުރުކުރުމަށްވުރެ ބޮޑަށް، ހާއްސަކޮށް ގާނޫނުއަސާސީ އުފެއްދިއިރު އެބޭފުޅުންގެ މައުޟޫޢީ ވިސްނުމަކީ، ރައްޔިތުން މަޖިލީހުގެ އުމުރު ދިގުކޮށްފާނެތީ ހުރަސްއެޅުން. ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީ އޮންނަ ބަޔަކު އެމީހުން ރައްޔިތު މަޖިލީހުގެ އުމުރު 5 އަހަރު ކައިރިވީމަ، އިތުރު އަނެއް 5 އަހަރަށް އަމިއްލައަށް ތިބެ ނިންމަފާނެތީ، ގާނޫނުއަސާސީ ލޮކް ކުރީ، ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ނުގޮސް، ރައްޔިތު މަޖިލީހުގެ އުމުރާ ނުކުޅެވޭ ގޮތުން. އެއީ ހަގީގަތުގަ އުމުރު ކުރުކުރުމަށްވުރެ ބޮޑަށް، ރައްޔިތު މަޖިލީހުގެ މުއްދަތު އިތުރުކޮށްފާނެތީ އަޅާފަ އޮތް ފިޔަވަޅެއް. އެ ފިޔަވަޅުގަ ރައްޔިތުން ކައިރިއަށް މި ދަނީ، ރައްޔިތުން ކައިރީގަ މި އަހަނީ، ރައްޔިތު މަޖިލީހުގަ ބާކީ 6 މަސް ދުވަސް އޮއްވާ، ރާއްޖޭގެ ހާލަތަށް ބިނާކޮށް، އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް، ރާއްޖޭގެ ހާލަތަށް ބިނާކޮށް، ރައްޔިތުން ނިންމަދޭށޭ، ރިޔާސީ އިންތިހާބު އޮންނަ ދުވަހުގަ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުގެ ވޯޓު. މީ އަޅުގަނޑުމެން މިދާ ވޯޓަކީ. އެމަ މީ ރިޔާސީ އިންތިހާބާ ގުޅޭ ވޯޓެއް ނޫން. އަޅުގަނޑުމެން ފެންނަ ނުފެންނަ ވޯޓުގަ މި ނިންމަނީ ރައްޔިތު މަޖިލީހުގެ އުމުރު ކުރުކުރުމާ ބެހޭ ވޯޓެއް. މި ދެ އިންތިހާބު އެއްކުރަނީކީވެސް ނޫން. ރައްޔިތުން ކައިރިއަށް ނުވަތަ ރައްޔިތުންނަށް މިހާރުވެސް މި ފެންނަ ނުފެންނަ ވޯޓުން ފާސް ވި ނަމަވެސް، ކޮންމެ ކެންޑިޑޭޓެއްގެ އިންތިހާބުގަ ވޯޓުލުމުގެ ފުރުސަތު ލިބޭނެ. އެއީ ރިޔާސީ ކެންޑިޑޭޓުގެ ވޯޓުވެސް، އަދި ރައްޔިތު މަޖިލީހުގެ މެމްބަރުގެ ވޯޓުވެސް އެ ރައްޔިތުން ކައިރިން އަހާފަ އިންތިހާބެއް ބާއްވާފަ ކަންކަން ނިންމަނީ. އެމަ މީ ރިޔާސީ އިންތިހާބާ ބެހޭ ވޯޓެއް ނޫން. މީ ރައްޔިތު މަޖިލީހުގެ އުމުރު ކުރުކުރުމާ ބެހޭ ވޯޓެއް. ރައްޔިތު މަޖިލީހުގެ އުމުރު ކުރުކުރަނީ ގާނޫނުއަސާސީ ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް ގާނޫނުއަސާސީ ލޮކްކޮށްފަ އޮތީ ރައްޔިތު މަޖިލީހު ތިބޭ ބަޔަކު އުމުރު ދިގުދަންމާފާނެތީވެ، ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ދާން އެ 5 އަހަރު ދުވަހު ކުރުކުރުމަށްޓަކާ ނަގާ ވޯޓެއް. ދެން އޮތީ ރައްޔިތުންގެ މަޖިލިސް މިހާރު މިދާ ގޮތަށް ދާއިރު ކިހިނެއްތޯ އަޅުގަނޑުމެން ތަޖުރިބާ ކުރީ 17 އަހަރު ދުވަހު ތެރޭގަ. އަޅުގަނޑު ދާނެ އެންމެ ކައިރިއަށް. 2023 ވަނަ އަހަރު ރިޔާސީ އިންތިހާބު އަޅުގަނޑުމެންގެ ރައީސް ކާމިޔާބުކޮށް، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ ހުވާ ރައްޔިތު މަޖިލީހުގެ ދަރުބާރުގަ ކުރެއްވީ 17 ނޮވެމްބަރު 2023. އޭގެ ބަރާބަރު 7 ދުވަސް ފަހުން އަޅުގަނޑު ރައްޔިތު މަޖިލީހު ކުޑަދޮށުގަ އިންދާ، އަޅުގަނޑުގެ ރައްޓެހި އެމްޑީޕީއަށް ނިސްބަތްވާ ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއް އައިސް އަޅުގަނޑު ކައިރި ބުނަނީ، ރައްޔިތު މަޖިލީހުގެ ގަވާއިދަށް ބޮޑު ބަދަލެއް އެބަ ގެނޭ. ކޮން ބަދަލެއްތޯ ގެންނަނީ؟ އޭރުގަ ކަންދިމާކުރި ގޮތުން އޮތީ އެމްޑީޕީއާ ފަހުން އެމްޑީޕީ ތެރެއިން ބޭވަފާވެގެން އުފެދުނު ޕާޓީ، ޕާޓީ ބޭވަފާގެ ތިބި މެމްބަރުން ކޮޅަކާއެކު އެމްޑީޕީއާ ބޭވަފާ ޕާޓީގެ މެޖޯރިޓީ. އަޅުގަނޑުމެންގެ ތިބީ އަޅުގަނޑާ ސަލީމްބެއާ އެކަނި. ބަރާބަރު 7 ދުވަސް ފަހުން، ރައީސުލްޖުމްހޫރިއްޔާ ހުވާކުރެއްވިތާ ބަރާބަރު 7 ދުވަސް ފަހުން ރައްޔިތު މަޖިލީހުގެ ގަވާއިދު ބަދަލުކުރަން ހުށަހަޅާ ވާހަކަ. އެމްޑީޕީގެ ލީޑަޝިޕުގަ މި މަޝްވަރާ ކުރެވުނު ވާހަކަ. ގަވާއިދު ބަދަލު ކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަޒުލް ކުރުމުގެ ޕްރޮސެސް އަވަސް ކުރަން. މިހާރު ރައްޔިތު މަޖިލީހުގެ ގަވާއިދު އޮތްގޮތުން ނުވަތަ އޭރުގެ ގަވާއިދު އޮތްގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ނޯ ކޮންފިޑެންސް ވޯޓެއްގެ ޕްރޮސެސް ސުޕްރީމް ކޯޓާ ހިސާބަށް ދާ ވަގުތުތަކެއް އޮންނާނެ. ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނަވާ ބޭފުޅަކު ޖަވާބުދާރީވުމާ، ލޯޔަރެއް އައްޔަން ކުރުމާ، އެ އޮންނަ މަރުހަލާތަކެއްގަ ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް ކަނޑައަޅާނެ. ނުވަތަ 14 ދުވަހާ މަހަކާ ދޭތެރެއަށް ދާނެ. އެބޭފުޅުން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ ޕްރޮސެސް ކުޑަކުރީ 7 ދުވަހަށް. 5 ދުވަހަށް ނުވަތަ 7 ދުވަހަށް. އެ މައުލޫމާތު އަޅުގަނޑަށް ލިބުނުތާ ގާތްގަނޑަކަށް 3 ދުވަސް ތެރޭގަ ގަވާއިދު އިސްލާހު ކުރުމަށްޓަކާ ރައްޔިތު މަޖިލީހަށް ހުށަހެޅި. އޭރުގަ ދައުރު ޑިސެމްބަރު މަހުގެ 4 ވަނަ ދުވަހު ރައްޔިތު މަޖިލީހުގެ ދައުރު ނިމޭ. ނަމަވެސް އެމްޑީޕީން ވާހަކަތަކަށް ދެއްކުމަށްފަހު ދައުރު ޑިސެމްބަރު މަހުގެ އެހެން ދުވަސްވަރަކަށް ފަސްކުރި. ހާއްސަކޮށް ޑިސެމްބަރު 15 އާ ހިސާބަށް. ބޭނުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ އިންތިހާބުވިތާ މަހެއް ނުވަނީސް، އެ އޮތް ރައްޔިތު މަޖިލީހުގެ ކުރީގެ އޮތް ބާރެއް ނުވަތަ މެޖޯރިޓީއެއް ބޭނުންކޮށްގެން ރައީސުލްޖުމްހޫރިއްޔާ އަޒުލް ކުރުމުގެ ޕްރޮސެސްއެއް ހިންގުން. އެބޭފުޅުންގެ ވިސްނުން ވެސް ހުރީ، ރައްޔިތު މަޖިލީހުން ނުނިކުމެ، ރައްޔިތު މަޖިލީހުގަ ކޭމްޕްކޮށްގެން ތިބެ މުޅި ޕްރޮސެސް ނިންމަން. 7 ދުވަސް ތެރޭގަ އެތާނގަ ފެންވަރާ އެތާ ކާބޯ ހަދާގެން މުޅި ޕްރޮސެސް ނިންމަން. އޭރުގަ ސުޕްރީމް ކޯޓުގަ ބޭނުންކޮށްގެން އެ މަރުހަލާއެއް ގޮއްސިކަމަށް ވާނެ. މި ސަބަބާ ހެދި، އެންމެ ކައިރިން ފެންނަ މި ސަބަބާ ހެދި ފެންނަނީ ދިވެހި ރައްޔިތުން ނިންމާ ނިންމުން އެބަ ޖެހޭ އެއްދުވަހެއްގަ ނިންމަން. އެއީ ރިޔާސީ އިންތިހާބާ، ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނަވާ ބޭފުޅެއްގެ އިންތިހާބާ، ރައްޔިތު މަޖިލީހުގެ އިންތިހާބާ އެއްދުވަހެއްގަ ނިންމަން. އެހެން ނޫނީ މިވާގޮތަކީ ކުރިން މެންޑޭޓް ކޮށްފަ ނުވަތަ އިންތިހާބު ކޮށްފަ ތިބޭ ބަޔަކު ފަހުން ރައްޔިތުން އޭގެ މައްޗަށް މެޖޯރިޓީ ދީފަ ހުންނަ ރައީސުލްޖުމްހޫރިއްޔާގެ އިތުބާރު ނެތްކަމަށް މައްސަލައާ ހިސާބަށް ގެންދުމުގެ ވިސްނުން، އެ ވިސްނުން އައިސްގެން އެ މަސައްކަތްތަކެއް ހިންގާފައިވޭ. އަދި އޭގެ ތެރޭގަ ކެބިނެޓުގެ ވަޒީރުންނަށް ރުހުން ނުދިނުމާ، ހާއްސަކޮށް މި ސަރުކާރުގެ މެނިފެސްޓޯގެ އެންމެ ބޮޑު އެއް ޕްރޮޖެކްޓު ގޮތުގަ ރަސްމާލެ ހިއްކުމަށްޓަކާ 250އެއްހާ މިލިއަން ރުފިޔާގެ ބަޖެޓު އޭރު ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވި ނަމަވެސް މާލިއްޔަތު ކޮމިޓީން ރަސްމާލެ ހިއްކުވުން އެ އަހަރުގެ ޕްރޮޖެކްޓް ތެރެއިން ހުއްޓުވި. އެމަ ތަރައްގީގެ މަޝްރޫއު އެއް އަހަރު ދުވަހު ހުއްޓުވުމުގެ ބާރު ވެސް ކުރީގަ އޮންނަ ރައްޔިތުން މަޖިލީހަށް އެބަ ލިބިގެންދޭ. އެ ސަބަބާ އަދި އޭގެ ކުރިން ވެސް ކޮންމެ ފަހަރެއްގަ ރިޔާސީ އިންތިހާބު ނިމިފަ، ރައްޔިތުން މަޖިލީހުގަ 6 މަސް ދުވަސް ތެރޭގަ ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީ އިދިކޮޅު ޕާޓީއަށް އޮތީމާ، ކެބިނެޓަށް ރުހުން ދިނުމުގަ ލޮބީކޮށް، އެބޭފުޅުންނަށް ޕާޓީތަކުގެ ޓިކެޓްތަކަށް ބެހުމަށް ފުރުސަތު ހޯދުމުގެ އެތައް ކަންތައްތަކެއް ހިނގާތީ، ރިޔާސީ އިންތިހާބާ ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބާ އެއްދުވަހަކު ބޭއްވުމަކީ މިހާރު ދިވެހި ގައުމަށް އެންމެ ފައިދާހުރި ގޮތް. ދެން ސުވާލަކަށް ވަނީ، ރައްޔިތުން ގާތުން އަހާގެން ނުވަތަ ރައްޔިތުން މި ނިންމާ ނިންމުންތައް ނިންމުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ އެ އޮންނަ ރިޔާސަތުގަ ނުވަތަ ރާއްޖޭގެ ވެރިކަމުގަ ހުންނަ ފަރާތުން އިރުއިރުކޮޅާ ރައްޔިތުން ގާތަށް އައުމުގެ ފުރުސަތު އެބަ ހަނިވެޔޭ އިންތިހާބުތައް މަދުވީމަ. އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ވޭތުވެދިޔަ ދޮޅު އަހަރު ދުވަހު ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ޒިޔާރަތް ކުރައްވާފަ. އެއްވެސް އިންތިހާބެއް އޮވެގެންނެއް ނޫން. އެއްވެސް އިންތިހާބެއް އޮވެގެންނެއް ނޫން. އަދި ރިޔާސީ އިންތިހާބުގަ ވެވަޑައިގެންނެވި ހުރިހާ ވައުދުތައް ފޮތެއްގެ ސިފައިގަ ލިޔުއްވާ ކޮންމެ ކައުންސިލަކަށް ހަވާލުކޮށްފަ، އެ ކައުންސިލަރުން ކާރިއަށް އެ ރަށަށް ވަޑައިގެން މި އަންނަނީ ކޮންކަންކަންތޯ މިހާރު ހުރީ. އެމަ، ކުރީގެ ވެރިކަން ކުރެއްވި ބޭފުޅުންނާ ޚިލާފަށް މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އިންތިހާބެއް އޮތަސް، އިންތިހާބެއް ނެތަސް، ރައްޔިތުން ގާތަށް އެ ރައްޔިތުންގެ ރަށަށް ވަޑައިގެން އެ ރަށުގަ ހުރި ކަންތައްތަކާ، ކުރިން ރިޔާސީ އިންތިހާބުގަ ވެވަޑައިގެންނެވި ވައުދުތަކާ، އަދިވެސް އިތުރަށް ހިނގަމުންދާ އަހަރުތަކު ތެރޭގަ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ނޯޓް ކުރައްވާ، އެކަންކަން ތަންފީޒު ކުރަމުންދާ ރައީސެއް. އެމަ މިހާރު ކުރީ ޒަމާނުގެ ފަލްސަފާގަ ތިއްބެވި ރައީސުންގެ ސިޔާސަތެއް ނޫން މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ތަންފީޒު ކުރައްވަނީކީ. އަބަދުވެސް ރައްޔިތުން ގާތަށް، އަބަދުވެސް ޑޯ ޓު ޑޯގަ ހުންނަވަނީ. އެމަ އިންތިހާބެއް އޮތަސް ނެތަސް ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އަންނަނީ ހޯއްދަވަމުން. އެމަ އެއީ ކުރީގެ ބޯދާ ސިޔާސަތެއްގެ ވާހަކަ މިހާރު އެ ދައްކަނީ. އަޅުގަނޑު މިދަނީ ނިންމާލަން. އަޅުގަނޑުމެން ގައުމު ގާނޫނު އަސާސީ ތަސްދީގުވެގެން ދިޔަ 17 އަހަރު ދުވަހު ތެރޭގަ ގައުމު ތަޖުރިބާކޮށްފަ ހުރި ކަންތައްތަކާ، އަދި ރާއްޖޭގެ ސިޔާސީ މާހައުލުގަ ތިއްބެވި ލީޑަރުން ގައުމީ ވިސްނުމަށްވުރެ ބޮޑަށް ޕާޓީގެ އަމިއްލަ މަސްލަހަތަށް އިސްކޮށްގެން ނިންމާފައިވާ ނިންމުންތަކުގެ އަސަރު މި ގައުމު މަތީ ފެންނަ. އަޅުގަނޑު އޭގެ ކޮންމެ ވަކިވަކި ބޭފުޅުންގެ ތަފްސީލަށް ދާކަށް ނެތި. މިހާރު އެމްޑީޕީގެ ފަލްސަފާ ބަދަލުވެއްޖެ. އެމްޑީޕީގެ ފަލްސަފާއަކީ ކުރިން ރައީސް ނަޝީދު ގެންގުޅުއްވި ފަލްސަފާއެއް. ރައީސް ނަޝީދުގެ ފަލްސަފާއަކީ އަބަދުވެސް ރިޔާސީ އިންތިހާބާ ރައްޔިތު މަޖިލީހުގެ އިންތިހާބާ އެއްކޮށް ބޭއްވުމުގެ ފަލްސަފާ. ރައީސް އިބޫ ސޯލިހަކީ ފަލްސަފާއެއް އަލަށް ނެރުއްވި ބޭފުޅެއް ނޫން. އަދި އަޅުގަނޑު ގަބޫލު ނުކުރަން އެ ބޭފުޅާ އަމިއްލަ ވިސްނުމުގެ ފަލްސަފާއެއް ނެރުއްވާނެ ކަމަކަށް ވެސް. ރައީސް ނަޝީދުގެ ފަލްސަފާ، އެމްޑީޕީގެ ފަލްސަފާ، ރައީސް އިބޫ ސޯލިހުގެ ވެރިކަމު ތެރޭގަ ވިދާޅުވީ އިންތިހާބުތައް އެންމެ ރަނގަޅީ އެއްފަހަރަށް ރައްޔިތުން ނިންމުމޭ. މިއަދު އަޅުގަނޑުމެން ސަރުކާރުން ނުވަތަ އަޅުގަނޑުމެން ރައްޔިތު މަޖިލީހުން ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓެއް ރިޔާސީ އިންތިހާބު އޮންނަ ދުވަހު ރައްޔިތު މަޖިލީސްގެ އިންތިހާބު ކުރުކޮށްފަ ބާއްވާ ވާހަކަ ބުނީމަ އެނުވި އެމީހުންނަށް ކަމުދާ އެއްޗެއް. ހަމައެކަނި ތަފާތަކީ ޕީއެންސީން ނުވަތަ އަޅުގަނޑުމެން އެ ވާހަކައެއް ދައްކާތީ އެއާ އިދިކޮޅުވުމުގެ ބޭނުން. އެހެން އެއްވެސް ސަބަބެއް ނެތް. ހަގީގަތަކީ އެމްޑީޕީގެ ފަލްސަފާއަކީ ދެ އިންތިހާބު އެއްކޮށް ބޭއްވުން. ރިޔާސީ އިންތިހާބާ ރައްޔިތު މަޖިލީހުގެ އިންތިހާބު. މިހާރު އަޅުގަނޑުމެން ބުނީތީވެ އަނެއްކޮޅަށް ޖަހާގެން ތިބީ. އެމަ އެއްވެސް ހާލެއްގަ އަދި އޭގެ އިތުރަށް ވެސް އަޅުގަނޑު ކޮންމެ ތަފްސީލަކަށް މިތާ އެބަތިބި ބައެއް ކުރީގެ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން ވެސް ގައުމީ ވަރަށް ގިނަ ބޮޑެތި ނިންމުންތައް ނިންމާފަ ހުންނަނީ ރައްޔިތު މަޖިލިސްގެ ތެރެއިން އެ ޕާޓީއަށް ކޮންބައެއް، މި ޕާޓީއަށް ފަނޑިޔާރެއް، އެ ޕާޓީއަށް ކިހާވަރަކަށް ފައިދާއެއް، މި ނިންމުންތައް އެއްވެސް ގައުމީ ވިސްނުން. އޭގެ ތެރޭގަ ހާއްސަކޮށް އިންތިގާލީ މަރުހަލާގަ ސުޕްރީމް ކޯޓު އެކުލަވާލުނު ގޮތް ތަޖުރިބާ ކުރި ރައްޔިތު މަޖިލީހުގެ ކުރީގެ މެމްބަރުން މިހާރު މިނިސްޓަރުން ގޮތުގަ ތިއްބަވާނެ. އިންތިގާލީ މަރުހަލާގެ ސުޕްރީމް ކޯޓު އެކުލަވާލުމާ، ލޯކަލް ކައުންސިލްގެ އިންތިހާބުތައް ބާއްވާނެ ތަރުތީބު ކަނޑައެޅުމާ، މި ހުރިހާ ކަންކަމަކީ އަޅުގަނޑުމެން ޕާޓީއަށް ބޮޑުވާނެ ގޮތް ހޯދުމަށްޓަކާ ނިންމާފަ ހުރި ނިންމުން. އެއީ ގައުމީ ވިސްނުމުގަ ނިންމާފަ ހުރި ނިންމުންތަކެއް ނޫން. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފަ ނުވަތަ އަޅުގަނޑުމެން އިންތިހާބަށް ރައްޔިތުން ގާތަށް މިދާ މައްސަލަޔަކީ ގައުމީ މައްސަލައެއް. އެއީ ގައުމަށް ފައިދާއަށް ނިންމެން އޮތް މައްސަލައެއް. ފާއިތުވި 17 އަހަރު ދުވަހު ތެރޭގަ ރައްޔިތުން ނިންމާފަ އޮތް ގޮތް އެއީ. އެންމެ ރަނގަޅީ ރިޔާސީ އިންތިހާބާ ރައްޔިތު މަޖިލީހުގެ އިންތިހާބާ އެއްކޮށް ބޭއްވުމޭ. ތިމަންނަ ވެސް ތަސައްލީއެއް ލިބޭނެ. އެމަ މި ގައުމީ މައްސަލާގަ އަޅުގަނޑު އެދެނީ އެމްޑީޕީގެ ކުރީގެ އަސްލު ސިޔާސަތަށް ރުޖޫޢަވެ، އަޅުގަނޑުމެންނާ އެކު މިކަމުގަ ބައިވެރިވުމަށް. އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަޙްމަދު ޠާރިޤް. މެމްބަރގެ ވާހަކަފުޅުގަ ވަރަށް ސާފުކޮށް އެ ވިދާޅުވެ ދެއްވީ، އޭޕްރީލް މަހުގެ 4 ވަނަ ދުވަހު މި ނަގާ ފެންނަ ނުފެންނަ ވޯޓަކީ މީ ކޮން ގޮތަކަށް ކޮން ކަމަކަށް ކީއް ކުރަން ނަގާ ވޯޓެއް ކަމާ، އަދި މީގެ ތާރީހީ ގޮތުން ބަލާލާއިރުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިންނާ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ ތެރެއިން މިކަންކަން ހިނގާފާ ހުރި ގޮތުގެ ވަރަށް ތަފްސީލް ވާހަކަތަކެއް މެމްބަރ އެ ފާހަގަކޮށްދެއްވި. އިދިކޮޅު ފަރާތަކުން ކުރިން ބުނެފަވޭ، ތިން އިންތިޚާބު އެއްކޮށް ބޭއްވީމޭ އެންމެ ރަނގަޅީ. ތިން އިންތިޚާބު އެއްކޮށްލުމޭ އެންމެ މުހިންމީ، އެންމެ ރަނގަޅީ. އެހެން ނަމަވެސް، މިހާރު ޕީއެންސީން މި ފެންނަ ނުފެންނަ ވޯޓު ނަގާ ހިސާބަށް ދިޔުމުން އެއްކަލަ އެ ވާހަކަ ވެސް މިހާރު ބުނި ކަމަކަށް ވެސް ނުވި. މިހާރު މި ކަން ވެސް ގޯސް އެބޭފުޅުންނަށް. އެހެންވީމަ، ކުރީ ދުވަހެއްގަ އަޅުގަނޑަށް ބަލާލެވުނު އިދިކޮޅު ފަރާތްތަކުން ދައްކަމުންދިޔަ ވާހަކައެއް މި ބުނަނީ، އަބަދުވެސް ސަރުކާރުތަކުން ރައްޔިތުން ކައިރިއަށް މިދަނީ ކޮންމެސް ކަހަލަ ޕްރޮޖެކްޓެއް ފަށަންވީމައޭ، އިންތިޚާބަކާ ކައިރިވީމައޭ ޕްރޮޖެކްޓްތައް މި ހިންގަނީ، މަޝްރޫއުތައް ހިންގަނީ. އެއީ އެބޭފުޅުން އެކަން ކުރެއްވި ގޮތް. އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޕްރޮޖެކްޓްތައް ފައްޓަވަނީކީއެއް ކޮންމެހެން އެ ގެންދަވަނީ ދިވެހިރާއްޖެ ތަރައްގީ ކުރެއްވުމަށްޓަކާ ކުރައްވަންޖެހޭ ހުރިހާ މަސައްކަތްޕުޅުތަކެއް ކުރައްވަމުން. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ސަރުކާރަކީ ކޮންމެހެން އިންތިޚާބަށް މުޑި ޖަހާނެ ސަރުކާރެއް ނޫން، އިންތިޚާބާ ދިމާކޮށް ބިންގާ އަޅާނެ ސަރުކާރެއް ނޫން. އިރާދަކުރެއްވިޔާ، ދެން އަންނަ ރިޔާސީ އިންތިޚާބަކާ ހަމަޔަށް އަންނަންވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ މުހިއްމު އެތައް، އެތައް، އެތައް މަޝްރޫއެއްގެ ރިބަން ކަނޑުއްވަން އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. އާދެ، މިހާ ހިސާބުން ދެން ތިބޭފުޅުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާނީ ޕީއެންސީގެ ރައީސް އަދި ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ޕީއެންސީގެ އެންމެހާ ލޮބުވެތި މެމްބަރުންނާ، އަޅުގަނޑުމެންނަށް ތާއީދު ކުރައްވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، މި ޖަލްސާ އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަސް ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ދުޢާ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އާދެ، މި ބަރަކާތްތެރި މި މައްސަރުގެ ތެރޭގަ، އަޅުކަމުގެ ތެރޭގަ އުޅެމުން ވެސް، އަޅުގަނޑުމެންގެ ޕާޓީގެ ފަރާތުން ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ވާދަކުރުމަށްޓަކާ ކުރަމުންދާ ބުރަ މަސައްކަތް އަޅުގަނޑު ވާހަކަ ކުރިއަށް ގެންދިޔުމުގެ ކުރިން ވެސް ފާހަގަކޮށް، މި އިންތިޚާބު ކާމިޔާބު ކުރުމަށްޓަކާ ޕާޓީގެ އެންމެ އިސް ސަފުން ފެށިގެން ގޮސް، އާންމު މެމްބަރުންނަށް އަދި އަޅުގަނޑުމެންނަށް ތާއީދު ކުރައްވާ ހުރިހާ ބޭފުޅުން ކުރައްވާ އިޚްލާޞްތެރި، ހިންމަތްތެރި ބުރަ މަސައްކަތް ފާހަގަކޮށް، ތިޔަ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން އެންމެން މި ކުރާ ތެދުވެރި، އަމާނާތްތެރި، އިޚްލާޞްތެރި މަސައްކަތުގެ ނަތީޖާ ފޮނިވާނެ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ދުވަހު ވެސް މަސައްކަތް ފެށީ އިޚްލާޞްތެރިކަމާއެކު. އަޅުގަނޑުމެން އިސްކުރަނީ އިޚްލާޞްތެރިކަން، ތެދުވެރިކަން، އަމާނާތްތެރިކަން. އަޅުގަނޑުމެންނަށް މި ވެރިކަމުގެ ޒިންމާ ޙަވާލުކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ވަރަށް ބޮޑު އަމާނާތެއް އަޅުގަނޑުމެންނަށް އެކަލާނގެ ދެއްވާފަވަނީ. އަޅުގަނޑު ގަބޫލު ކުރަނީ އެއީ އަޅުގަނޑާ އަޅުގަނޑުމެންނާ ޙަވާލު ކުރައްވާފަވާ ބޮޑު، ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް، ޒިންމާއެއް، އަމާނާތެއް ގޮތަށް. މި އަމާނާތް އަޅުގަނޑުމެން އަދާކުރަން ވާނީ އިޚްލާޞްތެރިކަމާއެކު، ތެދުވެރިކަމާއެކު. އެންމެ ހިނދުކޮޅަކު ވެސް އެނޫން ގޮތަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން އެކަކު ވެސް ކަމެއް ކޮށްގެން ނުވާނެ، ނުވެސް ކުރާނެ. އެހެންވީމަ، ރައްޔިތުން ގާތުގަ ކަންކަމުގަ އަހަންވީމަ ވެސް، ރައްޔިތުން އަޅުގަނޑުމެންނާ ޙަވާލުކޮށްފަ ހުރި ކަންކަން އެގޮތުގަ އަދާކުރުމުގަ ވެސް އިޚްލާޞްތެރިކަން އިސްކުރަން ޖެހޭނެ. އާދެ، އަޅުގަނޑު ކުރިއަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނަށް ކުރީގެ އަޅުގަނޑުގެ ޒިންމާއަކާ ގުޅިފަވާ ފޮތެއްކުން ފަށާނަން. އެއީ މި ފޮތް. މި ފޮތަކީ އަޅުގަނޑު މާލެ ސިޓީގެ މޭޔަރަކަށް މާލޭގެ ރައްޔިތުން ހޮވިއިރުގަ، ރައްޔިތުން އަޅުގަނޑާ އޭރުގަ މޭޔަރުގެ ޒިންމާ ހަވާލު ކުރުމުން، އަޅުގަނޑު ރައްޔިތުންނަށް އެކަންކަން މާލޭގެ ރައްޔިތުންނަށް ކޮށްދިނުމަށްޓަކާ އެކުލަވާލި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން، އޭރުގެ ކައުންސިލުން ފާސްކުރި ޕްލޭން. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މީގަ ވަރަށް ގިނަ ކަންކަން އެބަހުއްޓޭ. އެހެންނަމަވެސް، މި ވޭތުވެދިޔަ ދެ އަހަރު މި ފޮތުގަ ހުރި ކަންކަން އޮތީ ހުއްޓިފައި. ދެ އަހަރު ދުވަސް ހިނގައްޖެ. މާލެ ސިޓީ ކައުންސިލްގެ ތެރެއިން މާލޭގެ ރައްޔިތުންނަށް ހަމަ އޭރުގެ ފެށުނު ދައުރު ހިނގަމުން އައިސް މި ނިމެނީ، ދައުރުގެ މި ދެ އަހަރު ދުވަހު ތެރޭގަ މިކަންކަމެއް ނުހިނގާ. މީގަ ހުރި ކަންކަން ކުރަން ރައްޔިތުން ހަވާލުކުރި، އެ ކައުންސިލްގެ ދައުރު އަދި ނުނިމޭ. އެހެންނަމަވެސް މަސައްކަތް ހުއްޓުނު. ދެން ބުނެފާނެ، ޕީއެންސީގެ މެޖޯރިޓީއެއް އޮތީ. ތެދެއްމެ ކައުންސިލްގަ ތިބީ 18 ކައުންސިލަރުން ތެރެއިން 15 ކައުންސިލަރުންނަކީ އަޅުގަނޑުމެންގެ ޕާޓީ ކައުންސިލަރުން. އެގޮތަށް މެޖޯރިޓީ އެބަ. އެހެންނަމަވެސް ކައުންސިލް ހިނގާ އުސޫލް، ކައުންސިލްގެ ހިނގާ ގަވާއިދު އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އަދި މިކަން އިނގޭ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް އެނގިލައްވާނެ. ކައުންސިލްގެ ރައީސް މާލޭގެ ވިއްޔާ ނޫނީ ސިޓީތަކުގެ ވިއްޔާ މޭޔަރު، އެއީ މުޅި އޮފީސް ނޫނީ އިދާރާ ހިންގުމުގެ ޒިންމާ އޮންނަ ފަރާތަކީ. މޭޔަރުގެ އެންގުމުގެ މައްޗަށް ސެކްރެޓަރީ ޖެނެރަލް މަސައްކަތް ކުރަން ޖެހޭނީ. ސެކްރެޓަރީ ޖެނެރަލްގެ އެންގުންތައް ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުން ތަންފީޒު ކުރަން ޖެހޭނީ. ދެން ތިބީ 18 ކައުންސިލަރުންތޯ، ތިން ކައުންސިލަރުންތޯ، އެއީކީއެއް މެޓަރ ވާ ކަމެއް ނޫން. ހަގީގަތުގަ ގޯސްކޮށް ކަން ކުރަން ބޭނުންވެއްޖެޔާ. މިދިޔަ ދެ އަހަރު ދިޔަ ގޯސްކޮށް. އެތަނުގަ ކައުންސިލްގަ ތިބި 18 ކައުންސިލަރުން މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ތަންފީޒު ކުރަން އެތައް މަސައްކަތެއް ކުރި. އެހެންނަމަވެސް، މާލެ ސިޓީ ރައްޔިތުންނަށް މާލެ ފެނިވަޑައިގަންނަވާނެ މި ފޮތުގަ އޮތްގޮތަކަށް ކަންކަމެއް ނުހިނގާކަން. އަޅުގަނޑު އޭރުގަ މާލޭގެ މޭޔަރަކަށް ހުރިއިރުގަ ފެށި މަސައްކަތްތައް އެހެރީ ހަމަ ހުއްޓުނު ގޮތަށް ހުއްޓިފަކަން. އެއްކަމެއް ނުހިނގާކަން. އެހެންވީމަ، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، މިގޮތަށް ކަންކަން ހިނގާ ބީދައިން ކަންކަން ހިނގަން އަނެއްކާވެސް އިތުރު 5 އަހަރު މާލޭގެ ރައްޔިތުން ކުރިއަށްދާން ފުރުސަތު ދޭނީތޯ ނޫންތޯ؟ އެއީ އަޅުގަނޑު މި ކުރާ ސުވާލަކީ. މާލޭގެ ތަރައްގީއަށްޓަކާ އެތައް ގިނަ ގުނަ ކަންތައްތަކެއް ސަރުކާރުގެ ސިޔާސަތު ތެރޭގަސް ކަނޑައަޅާފަ މިހިރީ. މި ފޮތުގަ ހުރި ކަންކަން ހަގީގަތުގަ އެންލާޖްކޮށް އެހެން ގޮތަކަށް ދަންނަވަންޏާ، މުޅި ރާއްޖޭގެ ދިވެހީންގެ ރާއްޖޭގެ މެނިފެސްޓޯގަ އަޅުގަނޑު ހިމެނީ. މީގަ ކަނޑައަޅާފަ ހުރި ޗެޕްޓަރތަކުގަ ހުރި މާއްދާތަކުގަ ހުރި ކަންކަން އެކްސްޕޭންޑްކޮށް، މުޅި ރާއްޖޭގަ ހުރިހާ ދިމާލެއްގަ ތަންފީޒު ކުރެވޭ ގޮތަށް މެނިފެސްޓޯ އޮންނާނެ އެކުލަވާލާފަ. މާލެއަށްވެސް އޭގެ ތެރެއިން އެތައް ކަމެއް މިހިރީ. އެހެނަސް މިކަންކަން ލޯކަލް ލެވަލްއެއްގަ ލާމަރުކަޒީ ގޮތުން މި މާލޭގަ ނުހިނގާ ދިޔަ ދިޔުން މި ދެ އަހަރު ތެރޭގަ މާލޭގެ ރައްޔިތުންނަށް މި އިހުސާސް ކުރަން ޖެހިފަ މިއޮތީ. އެހެންވީމަ އެކަން ބަދަލުކޮށް، އަޅުގަނޑުމެންގެ ސިޔާސަތާ އެއްގޮތަށް ރައްޔިތުންގެ އުއްމީދުތަކާ، ރައްޔިތުން އެދޭ އަމާޒަށް މާލޭގެ ކަންކަން ގެންދިޔުމަށްޓަކާ، އަޅުގަނޑަށް ފުރިހަމައިން އެއްބާރުލުން ދޭނެ، މި ސަރުކާރަށް ފުރިހަމައިން އެއްބާރުލުން ދޭނެ، އަޅުގަނޑުމެންގެ މޭޔަރަކަށް، އަޅުގަނޑުމެންގެ ކައުންސިލަރުންގެ ޓީމަކަށް، އަޅުގަނޑުމެންގެ ޑަބްލިއުޑީސީގެ ރައީސާއަކާ، ޑަބްލިއުޑީސީގެ ޓީމަކަށް ހޮވައިދިނުމަކީ، އަޅުގަނޑު މާލޭގެ ލޮބުވެތި ރައްޔިތުން ކިބައިން ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އެދޭ އެދުމެއް. އަޅުގަނޑު ޔަގީން ކުރަން އެގޮތަށް މި މާލޭގެ ލޮބުވެތި ރައްޔިތުން 4 އޭޕްރީލްގަ ނިންމަވާ ދެއްވާނެ ކަމަށް. އެކަމަށްޓަކާ މިހާރުވެސް ޝުކުރު ދަންނަވަން. ހަމަ އެފަދައިން ކައުންސިލްތައް އޮތް އެހެން ހުރިހާ ރަށެއްގަސް، ހުރިހާ ސިޓީތަކެއްގަސް ރަށްތަކުގަސް ކަން އޮތީ މިހެން. ކައުންސިލްގެ ރައީސަށް އޮންނަނީ ލާމަރުކަޒީ ގާނޫނުގަ މޭޔަރުންނަށް އޮންނަ ޒިންމާޔާ މަސްއޫލިއްޔަތު އެއްގޮތަކަށް. ރައީސުން މިހާރު މި ހޮވަނީ ސީދާ ރައްޔިތުންގެ ވޯޓަކުން. ސިޓީގެ ވިއްޔާ މޭޔަރު ހޮވަނީ ސީދާ ރައްޔިތުންގެ ވޯޓަކުން. ކުރީގެ ޒަމާނެއްގެ ވިއްޔާ ގާނޫނަށް އެ އިސްލާހު ނާންނައިރުގަ ކައުންސިލް ހޮވާ ނިމުނީމަ ކައުންސިލް ތެރެއިން ރައީސަކު މި އަންނަނީ. އެކަން ބަދަލުވެ ހުރިހާ ރައްޔިތުން ވޯޓްލާ ގޮތަށް ހަމަޖެހިގެން ދިޔަ ފަހުން ހުރިހާ ރަށެއްގަ ވެސް ރައީސުން ހޮވާނީ ހުރިހާ ރައްޔިތުންގެ ވޯޓަކުން. އެހެންވީމަ، މޭޔަރުންނަށް އޮންނަ ޒިންމާ ކައުންސިލްތަކުގެ ރައީސުންނަށް މި އޮންނަނީ. އެހެންވީމަ، މާލެއެކޭ އެއްފަދައިން އަނެއް ހަތަރު ސިޓީގެ މޭޔަރުންނަށް އަދި ދެން ހުރި ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކުގެ ރައީސުންނަށް އެ ރަށްރަށުގެ ރައްޔިތުން ހޮވާއިރުގަ އަޅުގަނޑުގެ އިޚްލާޞްތެރި އެދުމަކީ، ސަރުކާރުން ކުރިއަށް ގެންދަން ފަށާފަ ހުރި ހުރިހާ މަސައްކަތްތަކާ، އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ވައުދުތައް ފުއްދުމަށްޓަކާ މިހާރު ކުރަމުންދާ މަސައްކަތްތައް ހަގީގަތަކަށް ހެދުމަށް ފުރިހަމައިން އެއްބާރުލުން ދޭނެ ރައީސުން މޭޔަރުން ހޮވަވާ ދެއްވާށޭ. އަޅުގަނޑަށް ޔަގީނަށް އިރާދަކުރެއްވި އެގޮތަށް އެކަން ރައްޔިތުން ނިންމަވާ ދެއްވާނެ. އެކަމަށްޓަކާ މިވަގުތު ވެސް އަޅުގަނޑު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މިއުޅެނީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ މުޅި ސަރުކާރުން މި މަސައްކަތް ކުރަނީ މި ވައުދުތައް ފުއްދުމުގަ، ނަތީޖާ ނެރެދިނުމުގަ. ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން މިދަނީ އެ ނަތީޖާތައް ނެރުމަށް. މިދިޔަ ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެގޮތުން ކުރެވިފަ ވަނީ. އަޅުގަނޑު ހަމަ އެއްގޮތަކަސް ނެތިން މިރޭ ސްޓެޓިސްޓިކްސް ކިޔާކަށް. ރިޔާސީ ބަޔާން އިއްވި ދުވަހު އަޅުގަނޑު ވާނީ އެ މައުލޫމާތު ފެކްޗުއަލީ އިން ނަމްބަރސް ތަފްސީލާއެކީގަ ކިޔާދީފަ ދަންނަވާފަ. ޤައުމުގެ ހާލަތު ބަޔާން ކޮށްފަ، ޤައުމުގެ ހާލަތު އެކި ދާއިރާތަކުން ކުރިއަރާފައިވާ މިންވަރު، ގޮސްފައިވާ ހިސާބު، އަދަދުތަކުން، ތަފްސީލްތަކުން ވާނީ ބަޔާން ކޮށްފަ. އަދި މިއަހަރު ކުރިއަށް އޮތް ތަނުގަ ޤައުމުގެ ހާލަތު އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކާ އެ ދާއިރާތަކުން ކުރާނެ ކަންކަން ވެސް ވާނީ ބަޔާން ކޮށްފަ. އެހެންވީމަ އެކަންކަން މިރޭ ތަކުރާރެއް ނުކުރާނަން. ހަމަ ކުޑަގޮތަކަށް ބަލާލާއިރުގަ، މިސާލަކަށް މާލެއަށް ބަލާއިރުގަސް، އަޅުގަނޑުމެން މުޅި މާލޭގެ މަގުތައް ހެދުމަށްޓަކާ ޗައިނާ ސަރުކާރުގެ އެހީގަ ފަށަން އޮތް މަޝްރޫޢުގެ ކަންކަން ފަހަރަކު މަރުހަލާ ކުރިއަށް ދާއިރުގަވެސް، ސަރުކާރުގެ ބަޖެޓުގެ ތެރެއިން އެންމެ މީހުންނަށް ދަތިވާ އެއްމަގު ހެދުން މަސައްކަތް އޮތީ ފަށާފަ. މިހާރުވެސް އެ ނިންމުނު ހިސާބުން މާލޭގެ ރައްޔިތުންނަށް އެތައް ފަސޭހައެއް އެބަވޭ ބާޒާރުމަތިން. އެމްއެމްއޭ ކައިރިން ފެށިގެން ގޮސް އެމްޕީއެލް ސަރަހައްދާ ހަމަޔަށް ބޭރު މަގު ރޯދަ މަހަށް އަޅުގަނޑުމެން ނިންމަން ކަނޑައެޅި ޓާގެޓަށް ނިންމާ މިހާރު އެވަނީ ބޭނުންކުރަން ފެށިފަ. އޭގެ ފަސޭހަ އެބަ ފެނޭ. އަދި އެ މަސައްކަތް ރޯދަ ނިމުނީމަ ދެން އިރަށް ކުރިއަށް ގެންދެވޭނެ. އެއް ނަންބަރު ފާލަމުން ފެށިގެން އައިސް ހުޅުމާލެ ފެރީ ޓާމިނަލް ހަމަޔަށް އެ މަސައްކަތް މަގު ފުޅާކުރުމަށް މަސައްކަތް ކުރެވުނީމަ އަދި އެއަށްވުރެ ފަސޭހަވެގެން ދާނެ. އަދި އެއަށްފަހު ހުޅަނގަށް ގޮސް މުޅި މަގު ވެސްޓް ޕާކާ ހަމަޔަށް ނިންމުމުގެ މަސައްކަތް އޮތީ ތާވަލް ކުރެވިފަ. މި މަސައްކަތްތައް ކުރީމަ ރައްޔިތުންނަށް އެތައް ފައިދާއެއް އެބަވޭ. އެތައް ފައިދާއެއް އެބަވޭ. މިހާރު މާލޭގަ މިހާ ތޮއްޖެހިފައި އިރުގަ ކުރީގަ އަޅުގަނޑުމެން ކުރި މަސައްކަތް އަޅުގަނޑު އޭރުގަ އެހެން ހައިސިއްޔަތަކުން ހުރިއިރުގަ ކުރި މަސައްކަތްތައް އެއީ ޕާކުތައް ވީރާނާވެފަ ހުރި. މިދިޔަ ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އެ ޕާކުތައް ހަލާކުވެފަ ހުރީމަ ސަރުކާރުން އަނެއްކާ އެތަންތަން ހަދަން ފެށީ. ހަގީގަތުގަ ކައުންސިލުން ކުރަންޖެހޭ ކަންކަން. މީ އެއްކަލަ ފޮތުގަ ބުނި ކަންކަން ނުކޮށް ހުރި ވާހަކަ މި ދަންނަވަނީ. ސަލްޓަން ޕާކު އޮތީ ވީރާނާވެފަ، ޖުމްހޫރީ މައިދާން އޮތީ ހަލާކުވެފަ، ރަސްފަންނު ހަލާކުވެފަ، އާޓިފިޝަލް ބީޗް މިތަން، ސުނާމީ ބިނާ މައިދާން މީ ކުރީގަ ހަދާފަ ރީތިކޮށް ހުރި ތަންތަން. އެހެންނަމަސް ކައުންސިލުން ކަންކަން ޒިންމާ އަދާ ނުކުރުމުގެ ސަބަބުން މާލެ ރައްޔިތުންނަށް އިހާނެތިކަން ލިބުނީ. މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އިހާނެތިކަން ލިބުނީ. އެހެންވީމަ ސަރުކާރުން މި ހުރިހާ ތަނެއް ހަދަން ފަށާފައި ވަނީ މިހާރު. ޖުމްހޫރީ މައިދާނުގެ ބޮޑު މަސައްކަތްތަކެއް ނިމިއްޖެ. އިރާދަކުރެއްވިއްޔާ އީދު ދުވަހަށް އެއްކޮށް ނިންމާލެވޭތޯ މި ބަލަނީ. ސަލްޓަން ޕާކު ވެސް ޒަމާނީ އިތުރު ފީޗާސްތަކާއެކީގަ ނިމުން މަސައްކަތް ވެސް ސަރުކާރުން ހަމަ މި ބަލަނީ އީދަށް ނިންމާލެވޭތޯ. ސުނާމީ ބިނާ ހުރިތަން ވެސް އެއްކޮށް ހަލާކުވެފަ އޮތީމަ އަނެއްކާ އެތަން ހަމަ ބޮޑު މަރާމާތަކާއެކީގަ އަނެއްކާ ރީތިކޮށް ހެދުން މަސައްކަތް ވެސް ސަރުކާރުން ބަލަނީ ހަމަ އީދަށް ނިންމާލެވޭތޯ. މިހެން ގޮސް ގިނަ ކަންތައްތަކެއް ސަރުކާރުން އެބަ ކުރަން މި މާލޭގަ ވެސް މިވަގުތު ވެސް. އަދި އެންމެ ބޮޑު މައްސަލަ ހައުސިންގް ވާހަކަ ކޮންމެހެން ތަފްސީލަށް މި ގަޑީގަ ނުދާނަން. އެކަމާ ގުޅޭ ގޮތުން ވެސް ގިނަ މަސައްކަތްތަކެއް އެވަނީ ފެށިގެން ދިޔުމާ ހަމަޔަށް ގޮސްފަ. ހުޅުމާލެ ފޭސް ތިނެއް ހިއްކާ ނިމި، ގިރާވަރު ފަޅުގެ ހިއްކުމުގެ މަސައްކަތް ބާރު ސްޕީޑުގަ ކުރިއަށް އެދަނީ. ރަސްމާލޭގެ ބިން ހިއްކުމަށް ބަލާއިރުގަ މިވަގުތު ވެސް އަޅުގަނޑު މިއަދު މިތަނަށް އަންނަމުން މިހާރު ހިއްކިފައި ސައިޒު ބަލާލިއިރުގަ 385 ހެކްޓަރުގެ ބިން މިހާރު ވެސް އޮތީ ރަސްމާލޭ ހިއްކިފަ. ހުޅުމާލޭގެ ދެ ފިޔަވައްސާ ގާތްގަނޑަކަށް އެއްވަރުގެ ބިމެއް މިހާރުވެސް ރަސްމާލެއިން އޮތީ ހިކިފަ. އެކި ތަންތަނުން ހިއްކަމުން އެދަނީ، އެކި ބައިބަޔަށް ބަހައިގެން، ދެން ހުރިހާ ތަނެއް ހިކި ނިމޭއިރު އެއްކޮށް ގުޅިފަ އޮންނާނެ. މި މަސައްކަތް ނިމިގެން އިރާދަކުރެއްވިއްޔާ، މިއަންނަ މަހުގެ ނިޔަލަށް، އޭޕްރީލް މަހުގެ ނިޔަލަށް ނިންމަން އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ ދެންނެވި ފަދައިން ޓާގެޓް އަމާޒުކޮށްގެން މި ކުރަނީ މަސައްކަތް. އިރާދަކުރެއްވިއްޔާ ހަމަ އެގޮތަށް ނިމޭނެ. ނިމޭއިރުގަ އެ ބިޔަ ބޮޑު ބިން ވެސް ހިކި، މިހާރު ހުޅުވާލެވިފައިވާ ގޯތީގެ ސްކީމްގެ ތެރެއިން ވެސް އެތައް ހާސް ބަޔަކަށް ގޯތި ވެސް ލިބި، ގިރާވަރު ފަޅާ ގުޅީފަޅުން ގޯތި ލިބި، އަދި މިހާރު މި ފަށާ ހައުސިން ޕްރޮޖެކްޓްތަކުން މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އެތައް ހާސް ފްލެޓްތަކެއް ލިބި، މި ހުރިހާ ކަމެއް އެވަނީ ފެށިފަ. މި ހުރިހާ ކަމެއް ކުރިއަށް ގެންދާއިރުގަ ވެސް ރައްޔިތުންގެ ކިބައިން ބޭނުންވަނީ މިކަންކަމުގަ ކައުންސިލްގެ ތެރެއިން މި ކުރިމަތިވާ ދަތިތައް ނައްތާލަދިނުމަށް އެހީތެރިކަން ދިނުމަށް. ވަރަށް ގިނަ ދަތިތައް އެބަ ކުރިމަތި ކުރެވޭ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އަޅުގަނޑު މަސައްކަތް އެބަ ކުރަން. އެކި ރަށްރަށުގަ މަސައްކަތްތައް ފެށިފަ މިހިރީ. ފެށިފައި އިރުގަ މިއަދު އަޅުގަނޑު ހިސާބު ބަލާލިއިރުގަ، މިދައްކަނީ މާ ކުރީގެ ވާހަކައެއް ނޫން. މިއަދު އަޅުގަނޑު ބަލާލިއިރުގަ 57 ރަށެއްގަ އަޅުގަނޑުމެން ފެށި މަސައްކަތްތައް ފަށަން އުޅެ ނުފެށިފަ އެބަހުރި. ކައުންސިލްތަކުން އަޅުގަނޑުމެންނާ ސިޔާސީ ގޮތުން އިދިކީލަ ވިސްނުމުގެ ކައުންސިލްތަކުން ހުއްޓުވާފަ އެކި އުޒުރުތައް ދައްކައިން ބިން ހަވާލު ނުކޮށްގެން. ބިން ހަވާލު ކުރަނީ ކައުންސިލުން. އެ ބިން ހަވާލު ނުކުރީމަ 57 މަޝްރޫއެއް ނުފެށި މިއޮތީ ކައުންސިލްގެ އެއްބާރުލުން ނުލިބިގެން. މި އެންމެ މިސާލެއް. މިފަދަ އެތައް ކަމެއް އެބަހުރި ކައުންސިލްތަކުން ހުރަސްއެޅުމުގެ ސަބަބުން ރައްޔިތުންނަށް އަޅުގަނޑު ވީ ވައުދުތައް ބާރު ސްޕީޑުގަ ގެންދިއުމަށް ހުރަސްއެޅިފަ. އަޅުގަނޑު ފަށަމުން ދެންނެވި ފަދައިން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދަނީ އިޚްލާޞްތެރިކަމާއެކީ، ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކީގަ އަޅުގަނޑާ ހަވާލުކޮށް ކުރައްވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ މިވާ ޒިންމާ އަދާކުރުމަށް. އެހެންވެ މި އިޚްލާޞްތެރި މަސައްކަތް ކުރުމުގަ އަޅުގަނޑަށް ރައްޔިތުން ކިބައިން ބޭނުންވަނީ އެއްބާރުލެއްވުން ދެއްވުން. މިއަދާ ހަމަޔަށްވެސް ދެއްވަމުން ގެންދަވާ އެއްބާރުލެއްވުމަށް އަބަދުވެސް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑަށް ތިޔަ ކުރައްވާ އިތުބާރަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ދިވެހި ލޯބިވެތި ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. ކުރިއަށް އޮތް ކައުންސިލް އިންތިހާބުގަ އަޅުގަނޑުމެންގެ ހުރިހާ ކެންޑިޑޭޓުން ހޮވަވައިދެވުމަކީ އަޅުގަނޑު އެދޭ އެދުން. ޚާއްޞަކޮށް ހުރިހާ ކައުންސިލެއްގެ ރައީސުންނަށް، ހުރިހާ ސިޓީތަކެއްގެ މޭޔަރުންނަށް، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ ރައީސާއިންނަށް ކޮންމެހެންވެސް ހޮވަވައިދެވުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. ކުރިން ދެންނެވި ފަދައިން އެ ހުރިހާ އިދާރާތަކެއް ހިންގާނީ އެފަރާތްތައް، ޑަބްލިއުޑީސީ ކަމަށް ވަންޏާ ޑަބްލިއުޑީސީގެ ރައީސާއަކީ މިފަހަރު އިންތިހާބުވެގެން ދާ ރައީސާއިންނަކީ ފުލް ޓައިމް އެގްޒެކެޓިވް މަސައްކަތް ކުރުމުގެ ޒިންމާއެކީގަ ޒިންމާއަށް އިންތިހާބު ކުރާ ބައެއް، ކުރީގަ ހެނެއް ނޫން. އެހެންވީމާ، ރައީސާއިންނާ ރައީސުންގެ މަގާމަށް މިހޮވާ ފަރާތްތައް މޭޔަރުންނަށް މި މަގާމްތަކަށް އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓުން ހޮއްވަވާދެވުމަކީ، އަޅުގަނޑު ރައްޔިތުންނަށްޓަކާ ވީ ވައުދުތައް ފުއްދުމުގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފަސޭހަވާނެ ކަމެކޭ. އަޅުގަނޑު ބޭނުމެއް ނޫން އެއްގޮތަކަށް ވެސް އެ ކައުންސިލްތަކާ އެކި ކަންކަމުގަ ވާހަކަ ދައްކަން ޖެހި ވަގުތުތައް ބޭކާރުވެގެން ގޮސް ރައްޔިތުންނަށް ވީ ވައުދުތައް ފުއްދުމުގަ އެކި އެކި ލަސްތައް ވާކަށް. ރައްޔިތުން ވެސް ބޭނުމެއް ނުވާނެ އެހެން ވާކަށެއް. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ނަތީޖާއެއް، ނަތީޖާ ނެރެން މަސައްކަތް ކުރަނީ. ވާހަކަ ދައްކަން ބޭނުންވަނީ ނަތީޖާއެއް. އެހެންވެ ނަތީޖާ ނެރުމުގަ ހުރަހަކަށްވާ ބަޔަކަށް ކައުންސިލްތައް ވިޔަ ނުދެއްވުމަށް އަޅުގަނޑު ލޮބުވެތި ރައްޔިތުން ކިބައިން އެދެނީ. އަދި އަޅުގަނޑުމެންގެ ކައުންސިލް ކެންޑިޑޭޓުން ހޮއްވައިދެވުމަކީ އެގޮތުން ވަރަށް އެދޭ ކަމެއް. ރަނގަޅު ނިޒާމަކުން ހިނގާއިރު ލާމަރުކަޒީ ނިޒާމުގަ އޮތް ގޮތަށް، ލާމަރުކަޒީ ގާނޫނު އޮތް ގޮތަށް ހިނގާނަމަ މެމްބަރުން އެހާ މުހިއްމު. ހަގީގަތުގަ ގާނޫނުގަ އޮންނަނީ ކައުންސިލުން ނިންމާ ނިންމުންތައް ތަންފީޒު ކުރަން ރައީސަށް އޮންނަނީ ޒިންމާ. ކައުންސިލުން ނިންމާ ނިންމުންތައް ތަންފީޒު ކުރަން މޭޔަރަށް ޒިންމާ އޮންނަނީ. ހަމަ އެއާއެކީގަ އޮވޭ ކައުންސިލް ހިންގުމުގެ އެންމެހާ ޒިންމާ ވެސް މޭޔަރަށް ދީފަ. އެހެން ކައުންސިލް ފްލޯއިން، ކައުންސިލްގެ ފްލޯއިން އެޖެންޑާ ކޮށްގެން، ކައުންސިލް މެމްބަރުން އެ ނިންމާ ނިންމުންތައް ތަންފީޒު ކުރުމުގެ ޒިންމާ މި ހަވާލު ކުރަނީ ރައީސަށް ނޫނިއްޔާ މޭޔަރަށް. އެހެން ކައުންސިލަރުންނަކީ ވެސް އެއް ވިސްނުމެއްގަ ތިބި، ސަރުކާރުގެ ވިސްނުމުގަ ތިބި ބަޔަކަށް ނުވެއްޖިއްޔާ، އަދި ރައީސް ނޫނިއްޔާ މޭޔަރު އަޅުގަނޑުމެންގެ ފިކުރުގެ މީހެއްކަމުގަ ވިޔަސް ހަމަ ވަރަށް އުނދަގޫ ކުރެވޭނެ. ވަރަށް އުނދަގޫ ކުރެވޭނެ. އެޖެންޑާ ކުރާ ކަންކަން ފާސް ނުކުރަން ވެސް އެތައް ކަމެއް ކުރެވޭނެ. މެޖޯރިޓީ އެހެން ބަޔަކަށް، އިދިކޮޅު ބަޔަކަށް އޮވެއްޖިއްޔާ، އެދުވަހު މޭޔަރު އެޖެންޑާ ކުރާ ކަންތައް، ރައީސް އެޖެންޑާ ކުރާ ކަންތައް ފެއިލް ކޮށްލެވޭނެ. ފެއިލް ކޮށްލެވޭނެ. އެހެންވީމާ، ކައުންސިލްގެ މެމްބަރުންނަކީ ވެސް ޑަބްލިއުޑީސީ މެމްބަރުންނަކީ ވެސް އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރުންނަށް ވުމަކީ ނުހަނު ބޭނުންތެރި ކަމެއް. އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ ސިޔާސީ ވިސްނުމުން އެއްކިބާވެގެން ވިސްނާލާ ކޮންމެ މީހަކަށް ވެސް ވަރަށް ފަސޭހައިން ވިސްނޭވަރުގެ ސާފު ވާހަކައެއް. ވަރަށް ފަސޭހައިން ވިސްނޭ ސާފު ވާހަކައެއް. މީކީ ސިޔާސީ ވާހަކައެއް ނޫން. އަޅުގަނޑު ބޭނުންވަނީ އިޚްލާޞްތެރިކަމާއެކީގަ ރައްޔިތުންނަށް އަޅުގަނޑުގެ ޒިންމާ އަދާކުރަން، ޤާނޫނު އަސާސީގަ ކަނޑައަޅާފައި ޒިންމާތައް، އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ވައުދުތައް މެނިފެސްޓޯގަޔާ އެކި އެކި ބައްދަލުވުންތަކުގަ، ޕޯޑިއަމްތަކުގަ އެކި ގޮތްގޮތުން ވެފަހުރި ވައުދުތައް ފުއްދަން. އެކަންކަން ކުރުމުގަ އަޅުގަނޑަށް ހުރިހާ ގޮތަކުން އެއްބާރުލުން ދޭނެ މެމްބަރުތައް ހޮވައިދިނުމަށް އަޅުގަނޑު މި އެދެނީ. އާދެ، އެކަންކަން ކުރިއަށް ގެންދާއިރުގަ އެދުވަހު ހަމަ އެއާއެކީގަ މިއޮންނަނީ އިތުރު އެހެން ވޯޓެއް ނެގުން. މިތަނުގަ ދެންމެގަ ވަރަށް ތަފްސީލްކޮށް ދެބޭފުޅަކު އެކަން ބަޔާންކޮށް ދެއްވައިފި. ވަރަށް ފުރިހަމަ ކަމާއެކީގަ، ފެކްޓްތަކާއެކީގަ، ކުރީގަ ކަންކަމާ އެކީގަ ވަރަށް ރަނގަޅަށް. އެ ތަފްސީލަށް ދާކަށް ނެތި. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑަށް ހީވާ ގޮތުގަ އިދިކޮޅު ފަރާތްތަކުން މި ދެ އިންތިޚާބު އެއްދުވަހަކު ބޭއްވުމާ މިހާ ދެކޮޅު މިހަދަނީ، އަޅުގަނޑު ވިސްނާލިއިރުގަ އަޅުގަނޑަށް ދެން ހަމަ ވަރަށް ގިނަ ގޮތުން މިކަމާ ވިސްނިއްޖެ. ވިސްނަން ޖެހުނު ސަބަބަކީ ކުރީގަ އަޅުގަނޑުމެން މިކަމަށް ރަސްމީކޮށް ގޮތެއް ނިންމުން ކުރީގަ އިދިކޮޅު ބައެއް އިސް ބޭފުޅުން ވިދާޅުވަމުން ގޮސްފަ ވަނީ ވެސް ރިޔާސީ އިންތިޚާބާ މަޖިލިސް އިންތިޚާބު އެއް ދުވަހެއްގަ ބޭއްވުމޭ އެންމެ ރަނގަޅު ގޮތަކީ. އެހެން ނަމަވެސް މިހާރު ވާހަކަ ބަދަލުވީ ކީއްވެތޯ އަޅުގަނޑު ވިސްނާލީ. ވިސްނާލީމަ އަޅުގަނޑަށް ވިސްނުނީ ކުރީ ޒަމާނުގަ މިއޮންނަ ގޮތަކީ އިންތިޚާބަށް ކަޑަޖެހުމުގެ އުސޫލު. މީ ހައްދޫ ކަމެއް ނޫން. އެންމެ ކުރީ ޒަމާނުއްސުރެ އިންތިޚާބު ގާތްވީމަ ރަށަށް ދާން ކެނޑިޑޭޓުންނާ އެކި ބޭފުޅުން ގޮއްސަ ކޮންމެވެސް މަޝްރޫއެއްގެ ކަޑަ ޖަހާނެ، ބިންގާ އަޅާނެ. ދެން އެ ހިސާބުން ބަޚަބަރު ނުވެސް ފެންނާނެ. އަނެއްކާވެސް އަނެއް އިންތިޚާބު އަންނަނީ. އަނެއްކާ ދާންވީ ކަޑަ އާ ކުރަން. ނޫނީ އާ ކަޑައެއް ޖަހަން އެހެން ކަމެއް ކުރަން ފަށަން އެހެން ކަޑައެއް ޖަހަން. ދެން އަނެއްކާސް ގެއްލުނީ. މި އުސޫލު ކުރިއަށް ގެންދިޔުމުގެ އާދަ އަށަގަނެފަވާ ފަރާތްތަކުން އެކަން ކުރަން ބޭނުންވާތީއޭ މިއުޅެނީ އަނެއްކާވެސް މިކަމާ ކުރިން އެއްބަސް ކިޔާފަ ދެކޮޅު ހަދައިގެން. އަޅުގަނޑުމެން މިއުޅެނީ ކީއްޔޭ ދެ އިންތިޚާބެއް އެއް އިންތިޚާބަކަށް ހަދާކަށް ނޫނޭ. މިއުޅެނީ ދެ އިންތިޚާބު ހަމަސް ދުވަހުގެ ގެޕެއް އޮވެގެން އެ ދާ ދިޔުން ބަދަލުކޮށް، ދެ އިންތިޚާބު އޮންނަ ދުވަސް އެއްދުވަހަކަށް ހަދަން ވެގެންނޭ. މިހެން ހެދުމުގެ ސަބަބުން ވާ އެތައް ގިނަ ފައިދާތަކެއް ދެންމެގަ އަޅުގަނޑުމެންނަށް މިތަނުގަ ވަރަށް ތަފްސީލްކޮށް އިވިގެން ހިނގައްޖެ. މީގެ ތެރެއިން އެއް ފައިދާއަކީ ރައްޔިތުންގެ ބައިވެރިވުން އިތުރު ކުރުމަށް ލިބޭ މަގުފަހިކަމެއް. އެހެން މި ދަންނަވާ ސަބަބަކީ ރިޔާސީ އިންތިޚާބަށް އަޅުގަނޑުމެންގެ ތާރީހުން ފެންނަ ގޮތުގަ އެންމެ ގިނަ ރައްޔިތުން ވޯޓުލާން ނުކުމެފަވަނީ. 2008 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމައަށް އައިރުގަ ކޮންމެ ރިޔާސީ އިންތިޚާބެއްގަ ވެސް ވޯޓުލާފަވާ އަދަދު ދެން ކޮންމެ މަޖިލިސް އިންތިޚާބެއް ކަމުގަ ވިޔަސް، ކައުންސިލް އިންތިޚާބެއް ކަމުގަ ވިޔަސް ވޯޓުލާފަވާ އަދަދަށް ވުރެ އެތައް ގުނައެއް ނޫނީ އެތައް ޕަސެންޓޭޖެއް ގިނަ. އަޅުގަނޑު ހަމަ މި އަދަދުތަކަށް ބަލާލާނަން. ބަލާލާއިރުގަ 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރުގަ 85.37 އިންސައްތަ ރައްޔިތުން ވޯޓުލި. ދެވަނަ ބުރުގަ 86.58 އިންސައްތަ ވޯޓުލި. އެހެންނަމަވެސް ޖެހިގެން އައި އަހަރުގެ މަޖިލިސް އިންތިޚާބުގަ ވޯޓުލީ 70 އިންސައްތަ. 2013ގަ ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރުގަ 87.2 އިންސައްތަ ރައްޔިތުން ވޯޓުލި. ދެވަނަ ބުރުގަ 91.41 އިންސައްތަ ވޯޓުލި. އެހެންނަމަވެސް، ޖެހިގެން އައި އަހަރުގެ ހަމަސް ދުވަހުން ފަހު ބޭއްވި މަޖިލިސް އިންތިޚާބުގަ ވޯޓުލީ 78.8 އިންސައްތަ. އެއީ 12.68 އިންސައްތަ މަދު އަދަދެއް. 2018އަށް ބަލާއިރުގަ އެންމެ ބުރެއް އޮތް އަހަރެއް އެއީ. ރިޔާސީ އިންތިޚާބުގަ ވޯޓުލީ 89.22 އިންސައްތަ. އެހެން ނަމަވެސް ޖެހިގެން އައި މަޖިލިސް އިންތިޚާބުގަ ވޯޓުލީ 81.32. އެންމެ ފަހުން އައި ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރުގަ 79.85 އިންސައްތަ ރައްޔިތުން ވޯޓުލިއިރުގަ، ދެވަނަ ބުރުގަ ވޯޓުލީ 87.31 އިންސައްތަ. ޖެހިގެން އައި އަހަރު މަޖިލިސް އިންތިޚާބު ވޯޓުލީ 76.27، 11.04 ޕަސެންޓު ދަށް އަދަދެއް. ރައްޔިތުންގެ މަންދޫބުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނަކީ، ކޮންމެ ދާއިރާއެއް ރެޕްރެޒެންޓް ކުރުމަށްޓަކާ ހޮވާ މެމްބަރުން އެއީ. އެހެންވީމަ، އެ މެމްބަރުން މި ހޮވާ ހޮވުމުގަ ވޯޓުލާ އަދަދު މަދުވުންތޯ ރައްޔިތުންނަށް ރަނގަޅީ، ގިނަވުންތޯ ރަނގަޅީ؟ ހަމަ ޔަގީނުވެސް ރަނގަޅުވާނެ ގިނަވުން. އެ މެމްބަރުން މަޖިލީހަށް ވަޑައިގެން ކުރައްވަނީ ވަރަށް ބޮޑު މަސައްކަތެއް، އަދާކުރަނީ ވަރަށް ބޮޑު ޒިންމާއެއް. ރައްޔިތުންނަށްޓަކާ ބޭނުންވާ ގާނޫނުތައް ފާސްކޮށްދިނުމަށް، ގާނޫނުތައް އިސްލާހު ކުރުމަށް، ސަރުކާރުން ހުށަހަޅާ ބަޖެޓްތައް ފާސްކޮށްދިނުމަށް، މިފަދަ ކަންތައްތައް ކުރަން އެ ރައްޔިތުންގެ ފަރާތުން ހޮވާ މެމްބަރުން މަޖިލީހަށް ފޮނުވާއިރުގަ، މަދު ބަޔަކު ވޯޓުލައިގެން އެމީހުން ހޮވުމަށްވުރެ، ގިނަ ރައްޔިތުން ވޯޓުލައިގެން ހޮވުމަކީ، ޕާޓިސިޕޭޓަރީ ޑިމޮކްރަސީއެއްގަ އެކަން އޮންނަން ޖެހޭނެ އެންމެ ފުރިހަމަ ގޮތް. އެހެންވީމަ، އެންމެ ގިނަ ރައްޔިތުން ވޯޓުލާ ރިޔާސީ އިންތިހާބު އޮންނަ ދުވަހު، ހަމަ މި މަޖިލިސް އިންތިހާބަށް ވެސް ވޯޓުލެވޭ ގޮތަށް ހަދާފިއްޔާ، ވަރަށް ގިނަ ރައްޔިތުން އެ ދުވަހު ނުކުމެ، އެ ރައްޔިތުންގެ އިއްޒަތްތެރި މެމްބަރުން ވެސް ހޮވަން ވޯޓު ދިނުމުގެ ފުރުސަތު ލިބިގެން އެބަދޭ. އެހެންވީމަ، ޑިމޮކްރަސީގެ ހަމަތަކުން ބަލާއިރުގަސް މި ގައުމަށް އެންމެ ފައިދާހުރި ގޮތަކީ ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބޭއްވުން. އެކަމަށްޓަކާ އަޅުގަނޑު އެދެނީ ރައްޔިތުން ކިބައިން ރިޔާސީ އިންތިޚާބާ މަޖިލިސް އިންތިޚާބު އޮންނަ ދުވަސް އެއްދުވަހަކަށް ހެދުމަށް. 4 އޭޕްރީލްގަ މި ނަގާ ވޯޓުގަ އާނއެކޭ އޭގަ ފާހަގަ ޖެއްސެވުމަށް. އެއީ އަޅުގަނޑު ހުރިހާ ލޮބުވެތި ރައްޔިތުން ކިބައިން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އޭގެ ސަބަބުން ރައްޔިތުންނަށް ވާ ފައިދާ ވަރަށް ބޮޑު. 6 މަސް ދުވަހުގެ ގެޕެއް އައިމަ ލިބޭ ގެއްލުން ވަރަށް ބޮޑަށް ސާފުކޮށް ފެނޭ. އެ ގެއްލުން ވިޔަ ނުދިނުމަށްޓަކާ ރައްޔިތުން މިދިޔަ ތިން ފަހަރު ވެސް އެވަނީ ރިޔާސީ އިންތިޚާބުގަ ނިންމި ނިންމުން ތަކުރާރު ކޮށްފަ މަޖިލިސް އިންތިޚާބުގަ. އެހެންވީމަ، 6 މަސް ދުވަސް ދިނުމުގެ ބަދަލުގަ، ދިޔުމުގެ ބަދަލުގަ އެއްދުވަހަކު ނިންމުން ނިންމުމުގެ ފުރުސަތު ދިނުމަކީ، ގައުމަށް ވެސް ފައިދާހުރި ގޮތްކަން ރައްޔިތުން މިވަނީ މި ވޭތުވެދިޔަ ތިން މަޖިލިސް ދައުރުގަ ވެސް ރައްޔިތުން ބަޔާންކޮށްފަ. އެހެންވީމަ، އެގޮތަށް އެކަން ކުރިއަށް ގެންދިޔުމުގަ އަޅުގަނޑު ހިތުން އެންމެ ރައްޔިތުންނަށް ފައިދާހުރި ގޮތަކީ އެއީ. އަދި ޚަރަދަށް ބަލާއިރުގަ ވެސް، އެ ޚަރަދު ދެފަހަރެއްގެ މަތިން ކުރުމަށްވުރެ، ރައްޔިތުން އެ ނިންމަން ބޭނުންވާ ނިންމުން އެއްދުވަހަކު ނިންމުމުގެ ފުރުސަތު ދިނީމަ، އޭގެން އެ ރައްޔިތުންނަށް ވާ ފައިދާ މާ ބޮޑަށް އެބަ އިތުރުވެގެން ދޭ. އޭގެ އަނެއްކޮޅަކީ، އިތުރަށް ބަލަން ވިސްނަންވީ ކަމަކީ، ބަޖެޓާ މެދުގަ. ބަޖެޓް ފާސް ކުރަނީ ރައްޔިތުންގެ މަޖިލިހުން. ރިޔާސީ އިންތިޚާބުގަ ރައްޔިތުން ނިންމަވާ ނިންމުމެއް ނިންމާ ފަހުން، ރައްޔިތުންގެ މަޖިލިހުން ފާސްކުރާ ބަޖެޓު ތަންފީޒު ކުރުމަށްޓަކާ ސަރުކާރާ ހަވާލުވާއިރުގަ، އެ މަޖިލީހުގަ މި އޮންނަނީ ސަރުކާރާ އިދިކޮޅު މެޖޯރިޓީއެއް ކަމުގަ ވަންޏާ، ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާނީ އަޅުގަނޑުމެން 2026 ވަނަ އަހަރު މަސައްކަތް ކުރަން އުޅެން ޖެހުނު ހާލު. 2026 ވަނަ އަހަރު އަޅުގަނޑުމެން ތަންފީޒު ކުރަން ޖެހުނީ، އޭގެ ކުރިން ނުނިމި ކުރިއަށް ދިޔަ، އެ ދައުރު ނުނިމި ހަމަ ހައެއްކަ މަސް ކުރިއަށް ދިޔަ މަޖިލިހުން ފާސްކުރި ބަޖެޓު. އެއީ ކުރީ ސަރުކާރުން އޭރުގެ ފިނޭންސް މިނިސްޓަރު ގާނޫނު ގޮތުން މަޖިލިހަށް ބަޖެޓު ހުށަހަޅާނީ، ހުށަހަޅާ ފާސް ކުރަނީ. އަޅުގަނޑުމެން މި ގަސްތު ކުރަނީ ދެ އިންތިޚާބު އެއްދުވަހެއްގަ ބާއްވަން ރައްޔިތުން ނިންމަވައިފި ނަމަ، މާލިއްޔަތު ގާނޫނަށް ކަމާބެހޭ އިސްލާހު ގެނެސް، 30 ސެޕްޓެމްބަރުގަ ކުރިއަށް މަޖިލިހުން ބަޖެޓް ފާސްކުރަން އޮންނަ އޮތުން ލަސްކޮށްލަދީ، ޑިސެމްބަރު މަހު ތެރޭގަ މަޖިލިހުން ބަޖެޓް ފާސްކުރެވޭ ގޮތަށް އިސްލާހު ގެންނަން. ސަބަބަކީ، މަޖިލިހުގެ އުމުރު ކުރުވެގެން އައިސް، މަޖިލިސް ހުވާކުރާނެ ދުވަހަކަށް ކަނޑައެޅިގެން މިދަނީ 1 ޑިސެމްބަރު ކަމުގަ ވާތީ. އެހެންވީމަ، 2028ގެ ރިޔާސީ އިންތިހާބުގެ ވޯޓާ މަޖިލިސް އިންތިހާބު ވޯޓު ނިމިގެން ގޮސް، 2028ގެ ޑިސެމްބަރު 1 ވަނަ ދުވަހު އާ މަޖިލިސް ހުވާކުރާނެ. އާ މަޖިލިސް އިންތިހާބުވެ މަސައްކަތް ކުރަން ފަށާފަ، އެ މަޖިލިހުން ބަޖެޓް ފާސްކުރާ ގޮތަށް ހަމަޖެހިގެން ދާނެ. އެގޮތަށް ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހު އަޅުގަނޑުމެން ހުށަހަޅަން ގަސްތު ކުރަނީ، މި ރިފަރެންޑަމް ވޯޓުގަ ރައްޔިތުން ނިންމަވާ ނިންމުމެއްގެ މައްޗަށް ބިނާކޮށް. ދެ އިންތިޚާބު އެއްދުވަހެއްގަ ބޭއްވުމުން ރައްޔިތުންނަށް ވާ ފައިދާއަކީ، މިދެންނެވި ފަދައިން އެ ބަޖެޓަކީ ވެސް ރައްޔިތުން ނިންމަވާ ނިންމުމަކާ އެއްގޮތަށް ބަޖެޓު ވެސް މަޖިލިސް ތެރެއިން ފާސްވެގެން ގޮސް ފުރަތަމަ އަހަރަކީ ވެސް ރައްޔިތުން އެ ރިޔާސީ ދައުރެއް ހިންގުމަށްޓަކާ އެ ހަވާލުކުރާ ރައީސަކަށް އެ ރައީސަކު ވީ ވައުދެއް، ވައުދުތައް ފުއްދުމަށްޓަކާ ފުރިހަމަ ބޭނުން ކުރެވޭ ބަޖެޓްރީ އަހަރަކަށް ހެދުމުގެ ފުރުސަތު ދެވިގެން އެދަނީ. އަޅުގަނޑަށް ކުރިމަތިވި ގޮތަކީ 2026 ވަނަ އަހަރު ތެރޭގަ ހަގީގަތުގަ ވެސް ހަމަ ގަސްތުގަ ކަންކަމަށް ހުރަސްއެޅުމަށްޓަކާ ކުރީގެ އޮތް މަޖިލިހުން ފާސްކޮށްފަ ދިން ބަޖެޓުގެ ސަބަބުން ކަންކަން ކުރަން ވަރަށް ދަތިވެގެން ދިޔަ. އަޅުގަނޑު އެތައް ފަހަރަކު ރައްޔިތުން ގާތަށް، ރައްޔިތުންގެ ގާތަށް ގޮސް ޖަލްސާތަކުގަ ވާހަކަ ދެއްކުމަށް އެކަން ހުންނަން ދަންނަވާފަ. އަޅުގަނޑު ހުށަހެޅިން ބައިވަރު މަޝްރޫއުތައް އަޅުގަނޑު ވައުދުތައް ފުއްދަން 2024ގެ ހިމަނަން އެފަހަރު. އެހެންނަމަސް ވީގޮތަކީ، 2023ގެ ނޮވެމްބަރު މަހުގެ ނިޔަލަށް އެ ބަޖެޓް ފާސްވެގެން ދިޔައިރުގަ، މަޝްރޫއުތަކުގެ ނަން ހިމެނިފަ ހުރީ، އެހެންނަމަވެސް ބަޖެޓް ފާސްވިއިރުގަ މަޝްރޫއުތައް ހިންގޭ ވަރަކަށް އެއްވެސް ވަރަކަށް ފައިސާއެއް ބަޖެޓުގަ ސްޕޭސް ހިމަނާފައެއް ނެތް. އެކަމުގެ ސަބަބުން ވަރަށް ގިނަ ދަތިތައް ދިމާވި. މަޝްރޫއުތައް ހިންގުމުގަ ގާތްގަނޑަކަށް ހަމަ ދިހަވަރަކަށް މަސް ދުވަސް އެތައް ކަމެއް އަޅުގަނޑުމެންނަށް ދަތިތައް ކުރިއަށް ދާން ޖެހުނީ. ލަސްވެގެން ދިޔައީ. އެހެންނެއް ނުވާނެ، މިދެންނެވި ބަދަލު ގެނެވިއްޖިއްޔާ. އޭރު ފުރަތަމަ އަހަރުވެސް ފެށިގެން ދާނީ، ރައްޔިތުން ނިމި ނިމުމާ އެއްކޮށް ކަންތައްތައް ގެންދާނެ މަޖިލީހަކާ އެއްކޮށް މަސައްކަތް ފެށިގެން ދާނީ. ދައުރެއް ފެށިގެން ދާއިރުގަ މަސައްކަތް ފެށޭނީ އެއް ވިސްނުމެއްގަ، އެއްވާނެއްގަ، އެއްދިމާލަކަށް ރައްޔިތުން އެދޭ އަމާޒަށް ކަންތައްތައް ދާނީ. އެހެންވީމަ، އެއީ ވެސް އޭގައި ވަރަށް ބޮޑު ފައިދާއެއް. ދެން އަނެއްކަމަކީ، ދެންމެގަ ހަމަ އެމްޕީ ތޯރިގެ ފާހަގަ ކުރެއްވި ފަދައިން، ފުރަތަމަ ހަމަސްދުވަހުގެ ތެރޭގަ އޭރުގެ މަޖިލިހުން ކަންތައްތައް ކުރަމުން ދިޔަ ގޮތުން، ސަރުކާރުން ރައްޔިތުންނަށް ކަންކަން ޑިލިވަރ ކުރުމުގަ އެތައް އުނދަގޫތަކެއް މަޖިލިސް ތެރެއިން ކުރިމަތި ކުރި. އެމީހުންނަށް މަޖިލިސް ތެރެއިން ލިބިފައި ބާރުގެ ބޭނުން ކޮށްގެން، ގައުމުގެ ހަލަބޮލިކަން އުފައްދާ، އެކި ކަހަލަ ހަމަނުޖެހުމަށް ޖާގަ އުފައްދަމުން ދިޔައީ. މި ހުރިހާ ކަމެއް ފެއިލް ކޮށްލުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާ ކުރެއްވި އަޅުގަނޑުމެންގެ އޭރުގަ ތިއްބެވި އިއްޒަތްތެރި ދެ މަޖިލިސް މެމްބަރުންނާ އެކުގަ އޭރުގަ އެމްޑީޕީގަ ތިއްބެވި ގައުމީ ވިސްނުމުގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުން ކޮޅެއް އެމްޑީޕީ ދޫކޮށް ޕީއެންސީއާ ގުޅިވަޑައިގަތުމުގެ ސަބަބުން މިއަދުވެސް އެބޭފުޅުންނަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އެބޭފުޅުން އެ ސަކަރާތުގެ ބައިވެރި ނުވެ، ރައްޔިތުން އޭގެ ކުޑަދުވަސްކޮޅެއް ކުރިން ނިންމި ނިންމުމަށް އިޙްތިރާމް އަދާކޮށް، އެ ރައްޔިތުންގެ ނިންމުން ތަންފީޒު ކުރުމުގެ ފުރުސަތު ދިނުމަށްޓަކާ، އެމްޑީޕީން އެ ކުރަމުން ގެންދިޔަ ކަންކަމަށް ޖާގަ ނުދިނުމަށްޓަކާ ޕީއެންސީއާ ގުޅިވަޑައިގަތީ. ގުޅިވަޑައިގަތުމުގެ ސަބަބުން މަޖިލިސް ތެރެއިން ރައްޔިތުންގެ ނިންމުމަށް ހުރަސްއެޅުމުގެ ފުރުސަތު ލިބިގެން ނުދިޔައީ. މިކަހަލަ ހައިޖާނުތަކަށް، މިކަހަލަ ޣައިރު ޒިންމާދާރު ކަންކަމަށް އޮތް ފުރުސަތު އެއްކޮށް ގެއްލިގެން ދާނެ ދެ އިންތިޚާބު އެއްދުވަހެއްގަ ބޭއްވިގެން ދިޔައީމަ. އެހެންމަ މިކަހަލަ އެތައް ކަމަކީ ސިޔާސީ ވިސްނުން އެއްކޮށް އެއްކިބާކޮށްލާފަ. ހަމަޖެހިލައިގެން އިށީނދެ ވިސްނާލައިފިއްޔާ، ތަޢައްޞުބުން އެއްކިބާވެގެން ވިސްނާލައްވާ ކޮންމެ ބޭފުޅަކަށް ވަރަށް ސާފުކޮށް ފެނިވަޑައިގަންނަވާނެ، ޤަބޫލު ކުރެއްވޭނެ ސާފު ކަންކަން މިހިރީ. އަޅުގަނޑުމެން ބޭނުންވަނީ ރައްޔިތުން އިޚްލާޞްތެރިކަމާއެކީގަ، ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާއެކީގަ ކަންކަން ކޮށްދޭން ކަމުގަ ވާތީ، ސިޔާސީ ވިސްނުން އެއްކިބާކޮށްގެން އަޅުގަނޑުމެން ކަންކަން ކުރަން ބޭނުންވަނީ. މިއަދާ ހަމައަށް އައިއިރުގަ ވެސް ސަރުކާރުގެ ތެރެއިން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިއައީ އެގޮތަށް. ވަރަށް ގިނަ ޒަމާންތަކެއް ވަންދެން ގޯސްކޮށް ހުރި އެތައް ކަމެއް ހަމަ އަޅުގަނޑުމެންނަށް ވެސް އެގޮތަށް ދޫކޮށްލަން ތިބެވުނީސް ނޫންތޯ؟ އެހެންނަމަސް އަޅުގަނޑުގެ ގޮތެއް ނޫން، ވިސްނުމެއް ނޫން އެއީކީއެއް. އަޅުގަނޑުމެންގެ ގައުމު އަންނަން އޮތް ޖީލްތަކަށް ރައްކާތެރިކަމާއެކީގަ، އަމާނާތްތެރިކަމާއެކީގަ ފޯރުކޮށްދޭ ކަމަށް ވަންޏާ، އިސްލާހު ކުރަން ޖެހޭ ކަންކަން އިސްލާހު ކުރުމަކީ އަޅުގަނޑުގެ ޒިންމާއެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ ސަރުކާރުން ބޮޑެތި މުހިއްމު ނިންމުންތައް ނިންމަމުން މިއަދާ ހަމަޔަށް ވެސް މިއައީ. ރައްޔިތުންގެ ސިއްހީ ދުޅަހެޔޮކަން ޔަގީންކަން ކުރުމަށް، ރައްޔިތުންގެ ތަރައްގީ ޔަގީން ކުރުމަށް، ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލު ހިމާޔަތްކުރުމާ މި ހުރިހާ ކަމެއްގަ ކުރަންޖެހޭ ކޮންމެ ކަމެއް ކުރަމުން މި އަންނަނީ މި ވިސްނުމުގަ. ސިޔާސީ ވިސްނުމަކު ނޫން. އަޅުގަނޑު ރައްޔިތުން ގާތަށް ދިޔައީ ވެސް ޤައުމީ ވިސްނުމުގަ. އަޅުގަނޑާ ރައްޔިތުން ހަވާލުކުރި އަމާނާތް ތެދުވެރިކަމާއެކީ އަމާނާތް އަދާކުރުމުގެ ބޭނުމުގަ. ހުރިހާ ރައްޔިތުން ގާތަށް އަޅުގަނޑު ދާން ބޭނުވި އެއަށްވުރެސް އަވަހަށް މިދިޔަ އަހަރުގެ ފަހުކޮޅަށް ދަނިކޮށް ނިންމާލެވުނީ އެކި ކަހަލަ ޒިންމާތަކާ އެކުގަ އަޅުގަނޑަށް ވަގުތުވީ ވަރުން. ހަގީގަތުގަ އަޅުގަނޑު ބޭނުންވީ އެއަށްވުރެސް އަވަހަށް މިދިޔަ އަހަރު ކުރީކޮޅު ހުރިހާ ދަތުރުތަކެއް ނިންމަން. އިންތިހާބަކާ ގާތްކޮށް އަޅުގަނޑު ބޭނުމެއް ނޫން ރައްޔިތުން ގާތަށް ދާކަށް. މިހާރު ކުރިއަށް މި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ އަޅުގަނޑު ގަސްތެއް ނުކުރަން ރަށްރަށަށް ދާކަށެއް. އަޅުގަނޑު ގަސްތެއް ނުކުރަން. އެހެނެއް ނޫން، ސަރުކާރުން ހިންގާ ވަރަށް ބޮޑު މަޝްރޫއެއް ނިންމި، އެ މަޝްރޫއުގެ ނިންމުން ފާހަގަކުރުމަށް ރައްޔިތުން އެދިވަޑައިގެންފިއްޔާ، އެ ރަށަކަށް އަޅުގަނޑު ނުދާނެ ވާހަކައެއް ނޫން. އެހެނެއް ނޫން، ކެމްޕޭންގެ ބޭނުމުގަ ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިހާބުގަ އަޅުގަނޑު އެއްވެސް ރަށަކަށް ދާކަށް ގަސްތެއް ނުކުރަން. މީ ކުރީގަ ރާއްޖެ ކަންކަން ހިނގި ގޮތެއް ނޫން. ކުރީގަ ވެއްޖިއްޔާ އިންތިހާބަކާ ދިމާކޮށް ދާން ތައްޔާރުވެގެން ދަތުރު ހަދާން ތިބޭނެ. އެ ވިސްނުމުގެ ބޭފުޅުން މި ބޭނުންވަނީ އިންތިހާބުތައް އެ ބޭފުޅުން ބޭނުންވާ ގޮތަށް ގެންދަން. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ ވީ އެންމެ އަވަހަކަށް ރައްޔިތުންނާ ބައްދަލުކޮށް، ރައްޔިތުން ބޭނުންވާ ކަންކަން ބަލާ، އެކަންކަން ކޮށްދެވޭތޯ. އެގޮތަށް އިރާދަކުރެއްވިއްޔާ މުޅި ސަރުކާރުގެ ތެރެއިން ވެސް ކަންކަން މި ގެންދަނީ. އެހެން އަޅުގަނޑުމެންނަކަށް އިންތިހާބުތައް ގިނަ ކުރުން މުހިއްމެއް ނޫން. އޮންނަ އިންތިހާބުތައް ބާއްވާ ދުވަސްތައް ގިނަ ކުރުން މުހިއްމެއް ނޫން. އިންތިހާބުތައް އުވާނުލާ އެ އިންތިހާބުތައް މި ބޭއްވޭ ގޮތް، މިދެންނެވި ފަދައިން ރިޔާސީ އިންތިހާބާ މަޖިލިސް އިންތިހާބު އޮންނަ ދުވަސް މިދެންނެވި ވަރަށް ގިނަ ފައިދާތަކާ ހެދި، އެ ފައިދާތަކުގެ ސަބަބުން ރައްޔިތުން އެންމެ ރަނގަޅު ގޮތްވީމަ އެއްދުވަހަކު ބާއްވަން މި ބޭނުންވަނީ. އެއީވެސް ހަމަ މިދެންނެވި ފަދައިން ގައުމަށް ގެނެވޭ އިސްލާހުތަކުގެ ތެރެއިން އިސްލާހީ ހެޔޮ ބަދަލެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ޔަގީން ރައްޔިތުން ވެސް ގަބޫލު ކުރައްވާނެ. އާދެ، މިގޮތުން ބަލާއިރު ހަމަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް ސަރުކާރުގެ ތެރެއިން މުހިއްމު ގިނަ ކަންތައްތަކެއް މިހިރީ ކުރަން. ކަނޑުން ގެއްލުވާލި ބައި ހޯދުމަށްޓަކާ މިކުރާ މަސައްކަތް ވެސް ވަރަށް ބާރު ސްޕީޑުގަ މި ގެންދަނީ. ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ އިންތިޚާބަށް ކުރާ ކަމެކޭ ނޫން. 19 ނޮވެމްބަރު 2023ގަ މަސައްކަތް ފަށައިފި. އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ މި ވާހަކަ ދެންނެވީ. އޭރު ކޮބާތޯ އިންތިޚާބު ނިމިގެން ފެށުނީ ނޫންތޯ ދައުރު؟ 19 ނޮވެމްބަރު 2023. މަސައްކަތް ފަށައިގެން އެ މަސައްކަތުގެ ކަންތައްތައް ފަހަރު ކަމެއް ނިންމަމުން، އޭގެ ދެން އޮތް މަރުހަލާއަށް ދަމުން އައިސް އާދެފުރި އޮތް ހިސާބު ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު އިއުލާން ކުރީ. ކުރީ ސަރުކާރުން ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ޚިލާފަށް ރައްޔިތުން މަޖިލީހުގެ ދައުރު ނުހިމަނާ ފޮނުވި ސިޓީ އަނބުރާ ގެނެވޭ ހިސާބަށް ދިޔުމުން ސިޓީ އަނބުރާ މި ގެނައީ. އެ ސިޓީ ގެނެސް، ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަކީ ހަމަ ގާނޫނު ގޮތްގޮތަށް، ކުރިން ވެސް އޮތްގޮތަށް، އެއީކަން ރާއްޖޭގެ ކަނޑު ސަރަހައްދަކީ އިއުލާން ކުރެވޭ ހިސާބަށް ދިޔާމަ އިއުލާން ކުރީ. އަދި ދެން ހުރި ކަންކަން ވެސް ކުރަމުން މިދަނީ އެ ތަރުތީބުން. އިންތިޚާބަކާ ދިމާކޮށް މި ކަންކަމެއް ނުކުރާނަން. ފޯޅަވައްސަކީ، ޗާގޮއްސަކީ ދިވެހިރާއްޖޭގެ ތަނެއް. ކުރީ ޒަމާނުގަ އެތައް ގަރުނެއް ކުރިން ދިވެހިން އެތަނަކަށް ނަން ދީފަ ފޯޅަވީގެ ނަމުން ނަން ދީފަ އޮއްވާ، އެހެން ގައުމުތަކުން އެހެން ނަންނަން ކިޔާ ޗާގޮސް ކީ ކަމުގަ ވިޔަސް ދިވެހިންގެ ތަނެއް ކުރިން އެ ވާހަކަ ވެސް އަޅުގަނޑުމެން ދައްކާ. އެތަން އެއްވެސް ގައުމަކާ ހަވާލު ކުރާ ނަމަ، އެތަނުގެ ރައިޓްފުލް އޯނަރަކީ ދިވެހިރާއްޖެކަން އަޅުގަނޑު މިދަނީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ކަމާބެހޭ ހުރިހާ ފަރާތްތަކެއްގަ ދަންނަވަމުން. އެއީކީ ވެސް ސިޔާސީ ބޭނުމަށް ކުރާ ކަމެއް ނޫން. އިނގިރޭސި ވިލާތުން އެތަން އެހެން ގައުމަކާ ހަވާލު ކުރާ ނަމަ، ހަވާލު ކުރަން ޖެހޭނީ އެތަނުގެ ހައްގުވެރި ގައުމު ކަމުގަވާ ދިވެހި ރާއްޖެއަށް. އެކަން އަޅުގަނޑުމެން ވާނީ ދެފަހަރަކު ދެ ސިޓީއެއް ފޮނުވައިގެން އިނގިރޭސި ސަރުކާރުގަ ދަންނަވާފަ. އެކަން ވެސް ރިޔާސީ ބަޔާނުގެ ތާރީހާ އެކު އަޅުގަނޑު ދެންނެވިން. އެހެންވީމާ، މި މަސައްކަތްތައް ކުރަމުން މިދަނީ ވަރަށް ތަރުތީބުން އެ އޮންނަ އުސޫލުގެ ތެރެއިން އެކަން ކުރަންޖެހޭ ގޮތަށް. ސިޔާސީ ވިސްނުމަކު އަޅުގަނޑުމެން ކުރާނެ ކަންކަމެއް ނުހުންނާނެ، ޤައުމީ ވިސްނުމުގަ އަޅުގަނޑުމެން ކަންކަން ކުރާނީ. ދައުލަތުގެ ކަންކަން ހިންގުމަށް އަޅުގަނޑަށް ހަވާލު ކުރެވިގެން ދިޔައީ. ދައުލަތަށް ނިސްބަތްވަނީ ހުރިހާ ރައްޔިތުން ވެސް. އެހެންވީމަ، އަޅުގަނޑު އަބަދުވެސް ދަންނަވަނީ ހުރިހާ ރައްޔިތުން ހަމަހަމައޭ. ހުރިހާ ރައްޔިތުންނަށް ކަންކަން ކޮށްދިނުމުގަ މި ސަރުކާރުން އިސްކުރާނީ އެ އުސޫލެއް، އަދުލުވެރިކަމެއް. ކޮންމެ ރަށެއްގަ އޭޓީއެމް ހުޅުވީ ވެސް އެހެންވެގެންނޭ. ކޮންމެ ރަށެއްގަ ނޫނީ ކޮންމެ އަތޮޅެއްގަ މަދުވެގެން އެއްރަށުގަ އައިޑީ ކާޑު ލިބޭ ގޮތަށް، ޕާސްޕޯޓް ލިބޭ ގޮތަށް، އަދި އެހެން ކަންކަން ވެސް މި ފެށީ އެހެންވެގެންނޭ. ހަގީގީ ލާމަރުކަޒީ ނިޒާމު ކަންކަން ކުރަން މި ފެށީ އެހެންވެގެންނޭ. ކޮންމެ އަތޮޅެއްގަ އެސްޓީއޯ ރޭޓުން ތެޔޮ ލިބޭނެ ގޮތް ހަމަޖައްސާ، ކޮންމެ ރަށެއްގަ ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރު ހަދާ، ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު ހަދާ، ކޮންމެ ރަށެއްގަ އެތައް ކަމެއް، ހުރިހާ ރަށެއްގަ ހުންނަން ޖެހޭ ކަންކަމުގެ ލިސްޓެއް ކަނޑައަޅާ މި ކުރަނީ، ހަގީގީ ލާމަރުކަޒީ ނިޒާމުން ހުރިހާ ރައްޔިތުން ހަމަހަމަ ކަމުގެ ނިޒާމު ކަންކަން ކުރުމަށޭ. ލާމަރުކަޒީ ނިޒާމް ހަގީގީ މާނައިގަ ތަންފީޒު މި ކުރަނީ އަޅުގަނޑުމެން މި ސަރުކާރު. އެކަން އަޅުގަނޑު ހަމަ ފަހުރުވެރިކަމާއެކީ ފާހަގަކުރަން. މިއަދު ލާމަރުކަޒީ ދުވަހު، މިއަދަކީ ލާމަރުކަޒީ ދުވަސް. މިދުވަހު ފަހުރުވެރިކަމާއެކީ އަޅުގަނޑު މި ފާހަގަކުރަނީ އަމަލީ ގޮތުން އަޅުގަނޑުމެން މިދަނީ އެކަން ތަންފީޒު ކުރަމުން، ނަތީޖާ ނެރެދެމުން. މިއަދާ ހަމައަށް އައިރު އިރާދަކުރެއްވީތީ، ހުރިހާ ރަށަކަށް ގޮސް، ހުރިހާ ރަށެއްގަ ތިބެ، ރަށުގެ ކައުންސިލްތަކާ ބައްދަލުކޮށް، އަދި ބައެއް ކައުންސިލްތަކާ ދެވަނަ ނޫނީ ތިންވަނަ ފަހަރަށް ބައްދަލުކޮށް، އެ ރަށްތަކުގެ ކަންކަން ކުރުމުގަ އަޅުގަނޑުމެން އަމަލީ ގޮތުން މިދަނީ ނަތީޖާ ނެރެދެމުން. އެހެންވީމަ ލާމަރުކަޒީ ނިޒާމަށް އެންމެ ފަރިތަ، ލާމަރުކަޒީ ނިޒާމް އެންމެ ފުރިހަމަ ގަބޫލުކުރާ، ލާމަރުކަޒީ ނިޒާމް އަމަލީ ގޮތުން އެންމެ ފުރިހަމަ ތަންފީޒު ކުރާ ޕާޓީއަކީ ޕީއެންސީ. އެހެންވީމަ ދޫންޏަށް ވޯޓު ދޭންވީ. ރާއްޖޭގެ ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވަން ކެނޑިޑޭޓުންގެ ނަމާ ނަންބަރާ ކޮންމެހެން ބައްލަވާނެ ކަންނޭނގެ، ދޫނި ފެނުނީ ވޯޓު ދިނީ ހުންނާ ރަނގަޅަށް. އެކަމް ރިފަރެންޑަމް ވޯޓަކު ދޫންޏެއް ނީންނާނެ. އެހެން އޭގަ އާއެކޭގަ ފާހަގަ ޖެހިފަ ހުންނާނީ ރަނގަޅަށް. އާދެ، ވަރަށް ދަންވެއްޖެ. އަޅުގަނޑު ހަމަ ހުރިހާ ލޯބިވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތި ހުރިހާ ބޭފުޅުން ތި ދެއްވާ އެއްބާރުލުމަށް، އަޅުގަނޑަށް ކުރައްވާ އިތުބާރަށް. އަޅުގަނޑުމެން ކުރިއަށްދާނީ އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާއެކީގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާށި. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުން ވެސް އަޅުގަނޑުމެން ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓުންނަށް ވޯޓް ދޭންވީ ކީއްވެގެންކަން، އަދި ފެންނަ ނުފެންނަ ވޯޓުގަ އަޅުގަނޑުމެން ވޯޓް ދޭންޖެހޭ ގޮތާ، އެ ވޯޓް ދޭންޖެހޭ ސަބަބުތައް ވަރަށް ސާފުކޮށް އެމަނިކުފާނު ފާޅުކުރައްވައިފި. އާދެ، އޭޕްރީލް މަހުގެ 4 ވަނަ ދުވަހު ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ވޯޓު ދޭންވީ ހަމަ ދޫންޏަށް އިނގޭތޯ. މި ކަނުގަ މި ލޯގޯ ސިފަ މި ރަމްޒުކޮށްދެނީ ދޫންޏެއްގެ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ބުނަނީ ދޫންޏަށް ވޯޓު ދޭށޭ. އެހެންމަ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ އޭޕްރީލް މަހުގެ 4 ވަނަ ދުވަހު ވޯޓް ފޮށި ކައިރިއަށް ވަޑައިގެން ފާހަގަ ޖައްސަވާނީ ހަމަ ދޫނި ކައިރީގަ އިނގޭތޯ. އާދެ، މިރޭގެ މި އުފާވެރި ހަފްލާ ނިމުމަކަށް މިއައީ. އަޅުގަނޑު އެދެނީ ވަޑައިން ތިބޭ ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސް އަދި މެޑަމްގެ އަރިހުގަ މި ތަރާވީހަށް އިންސާފު ކޮށްދެއްވުން. އަދި ހަމައެހެންމެ ބޭރުގަ ތިއްބެވި ބޭފުޅުންނަށް ވެސް މި ދެ ފަރާތުގަ ތިބޭފުޅުންނަށް ތައްޔާރު ކުރެވިފައިވާ ވާހަކަ ދަންނަވާލަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި އަދި ވަރަށް ބާއްޖަވެރިއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއީ ދިވެހީންގެ ރާއްޖެ. މިއީ ދިވެހީންގެ ސަރުކާރު. ދިވެހި ރައްޔިތުންގެ ސަރުކާރު. މި ސަރުކާރު އަބަދުވެސް އޮންނާނީ ރައްޔިތުންގެ ފަޅީގަ، ރައްޔިތުންނާ އެކީގަ.